މިނިވަން ދުވަހުގެ ޕްރޮގްރާމްތައް ސްޕޮންސަރ ކުރީ، ޓައިޓަލް ސްޕޮންސަރ ފަލްކާ، މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، ރޭޑިއަންޓް ހީޓް، ކޯ ސްޕޮންސަރ ވައިޓަލް ކެއާ. ރަން ރީތި ދަޅައި ސާފު ހެނދުނެއް. ބާރު ދުވުމެއް ރާޅު ވިލުމެއް ޗާލު ދުވަހެއް. ހިތުގެ ކުޅުމެއް މީރު ރަހައެއް، ހިތްގައިމު ލަވައެއް މީ ކިޔާ. ބީއެޗްއެމް ޓްރޭޑަރސް. މަ ބޭނުންވާ އެއްޗެއް ގަނެދީބަލަ. އެ ކޯންޗެއްތަ؟ އައިޝާމެން ގޭގަ އެބައިނޭ އޭގެ އެއްޗެއް. ކެންޓް ވޯޓަ ޕިއުރިފަޔަރ. އޭގެ އެއްޗެއް މަށަށް ގެނެސްދީބަލަ. އޭރަށް މަ އުފާވާނެ. ކޮންތާކުތަ ހުރީ؟ އޭނީނު ރޭޑިއަންޓް ހީޓް އަލިކަލޭގެފާނު މަގުގަ. މުތަ މިހިރީ ކެންޓްގެ ވޯޓަ ޕިއުރިފަޔަރ. ކެންޓް ކޮލިޓީ ވާނެ، އެއް އަހަރުގެ ވޮރެންޓީ ވެސް ލިބޭ. އަދި ބުނިތާކަށް ޑެލިވަރީ ކޮށްފަ ފްރީ އިންސްޓޮލޭޝަން ވެސް ލިބޭ. އާދެ، ތި ރަށަށް ވާނެ އެއްޗެއް ފޮނުވަން ހެންވެއްޖެ. ޔަގީނެއްނު. އެހެންވެ ގޭގަ ހަރުކޮށްދޭން ވާނެ. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިނިވަން ދިވެހިރާއްޖެ މި ޕްރޮގްރާމަށް ތި ހުރިހާ ބެލުންތެރިންނަށް މަރުޙަބާ. މި ޕްރޮގްރާމަކީ މި ޕްރެޒެންޓަރުންގެ ދެމެދުގަ ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއް. ދެން އަނެއް މި މުބާރާތެއް ގޮތަށް އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ، ވާދަކުރަނީ ދެ ޕްރެޒެންޓަރުންގެ ދެ ޓީމް. އެންމެ ފުރަތަމަ ލަވަޔަކަށް ޖެހިލާނަން. އެއަށްފަހު ބައްދަލުކޮށްލާނަން. މި މިނިވަން ދުވަހުގެ ހާއްސަ ޕްރޮގްރާމެއް މި އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ. އެހެންވީމަ، ކޮބާ ދެ ޓީމު ތައްޔާރުތަ މިހާރު؟ އެންމެ ފުރަތަމަ މި ޓީމް ކޮބާ މި އަމިއްލައަކަށް ކިޔާލަދެންވީ މި ނަމާ ހުރިހާ އެއްޗެއް ދޯ؟ ކިހާވަރަކަށް ތައްޔާރުތޯ އެބައިވެސް ހަމަ ބުނެލަމުން. ރަނގަޅުވާނެ. މި އަޅުގަނޑު ކަނާތްފަޅީގެ، އަމިއްލަ މީހަކަށް ތައާރަފް ނުވަންތާ ދެން. އަޅުގަނޑު ކަނާތްފަޅީގެ އަޅުގަނޑުގެ ޓީމްމޭޓެއްގެ ގޮތުގަ މިއަދު މިހިރީ ފަރިޔާޒް. ދެން ފަރިޔާޒަކީ މައިގަނޑު ގޮތެއްގަ ޖުމްލަކޮށް ބަލާއިރު، ރާއްޖޭގެ ކުޅިވަރުގެ ދާއިރާގެ ކުޅިވަރު ނޫސްވެރިކަމާ ކުޅިވަރު ޕްރޮގްރާމް ހުށަހެޅުމުގަ ވަރަށް ތަޖުރިބާކާރު. ހަމަ ގައިމުވެސް މީހާގެ އެޕިއަރެންސަށް ބަލާއިރު ތަޖުރިބާ އެބަ ފެނޭ ކަންނޭނގެ ދޯ. އެކަމް ހަމަ އޭގެ އިތުރުން އަދި ހަމަ އާއްމު އެކި އެކި ޕްރޮގްރާމްތަކާ، މި ދުވަސްވަރު ދެން ޓީވީއެމުން އެންމެ ބޮޑަށް ފަރިޔާޒް މަޝްހޫރުވެފަ މި މަސްވެރިކަމާ ގުޅޭ ޕްރޮގްރާމްތައް ވެސް. އެހެންނަމަވެސް ހެނދުނު ހެނދުނާގެސް ވަރަށް މަގްބޫލް ހަމަ މޫނެއް ފަރިޔާޒަކީ. ދެން މި އަބްދުލް އަޒްމީން، މި އަޒްމީނަކީ އެންމެންނަސް އިނގޭނެ މި ގައުމީ ކެރަމް ޓީމުގެ ވެސް ރާއްޖޭގެ ނަމްބަރ 1 ކެރަމް ކުޅުންތެރިޔާ. އޭގެ އިތުރުން ކުޅިވަރުގެ ނޫސްވެރިޔާ، ނިމިގެންދިޔަ ވޯލްޑް ކަޕްގެ ވެސް ވަރަށް އިސް ދައުރެއް އަޒްމީން އަދާކޮށްފަވޭ. އެހެންމަ ހުރިހާ އެންމެންނަށް ދެން ވަރަށް ބޮޑަށް ކުޅިވަރުގެ މީހެއްގެ ގޮތުގަ އަޒްމީން އަދި ހަމައެކީ ކުޅިވަރު ހަމަ ސެލެބްރިޓީއެއް ގޮތުގަ އެހެން ފާހަގަކުރެވޭ. އެހެންމަ ވަރަށް ކިހާވަރަކަށްތޯ ތައްޔާރީ މި މިއަދުގެ މި ޗެލެންޖަށް؟ އެއްވަނައެއްނު އަޒްމީން. ދެން މިހާރު ކުރާ ކަމެއްގަ އެއްވަނަ ނޫނީ ބޭނުމެއް ނޫން. ފުލުން ވެސް މަތިން ވެސް އެއްވަނަ ލިބޭނެ. އެ މައްސަލައެއް ނޯންނާނެ. ދެން މީގަ މި ސުވާލުތައް ނޯންނާނެ ދެއްތޯ ނޭނގޭނެ ވެސް ސުވާލު. ކޮންމެސް ޖަވާބެއް އެނގޭނެ. ދެން ނުބައިވުން އެދި އެނގޭނެ ދޯ. އެގޮތަށް މީގެ ޖަވާބެއް އިންނާނެ. އެންމެ ރަނގަޅު. އެހެންމަ ދެން މިކޮޅުން އަވަހަށް ތައާރަފެއް. ހަމަ އެގޮތަށް ދެން ތައާރަފް. އެގޮތަށް ވިޔަސް އެންމެ ރަނގަޅު. މީ އާހިލް، އާހިލްއަކީ މައިކް މާސްޓަރސް ޖޫނިއާގެ ފައިނަލްއަށް ދިޔަ ތިން ކުދިންގެ ތެރެއިން ކުއްޖެއް. ދެން ވަރަށް މޮޅު ޕްރެޒެންޓް ކުރަން ދޯ. މިހާރު ސެކަންޑް ޕްލޭސްތަ؟ ސެކަންޑް ޕްލޭސްތަ؟ އޯކޭ، ދެން ކުޑަ މަސައްކަތް ވަރަށް ގިނަ މިހާރު އަންނަން ދޯ؟ އެއްފަހަރު. އެއްފަހަރު. އޯކޭ. ދެން އަވަހަށް ދީ. މިކޮޅު. ޒަލަފް. ޒަލަފްއަކީ ހަމަ ވަރަށް ކުރިން ވެސް ހަމަ ޕްރެޒެންޓަރެއް ގޮތުގަ އުޅުނު. 9 އަހަރުން ފެށިގެން ހަމަ ވަރަށް މަގްބޫލް ޕްރެޒެންޓަރެއް ގޮތުގަ. އާހިލް ވެސް ހަމަ ޒަލަފް ގާތުން ވަރަށް ބޮޑަށް ދަސްކުރެވޭ. އެހެންތަ؟ ހަމަ ތައްޔާރަށް މި ތިބީ ހަމަ. ކޮބާ؟ އެހެންވީމަ އަނެއް މި ކިހާވަރަކަށް އަދި މި ކުދިން ނުބުނެ ދޯ ތައްޔާރުވެފަ ހުރި މިންވަރެއް؟ ހަމަ ކިޔާބަ؟ މޮޅުވާން ތައްޔާރީ ހަމަ. މޮޅުވާން. އެހެންވީމަ މި ކުޅިވަރުގެ ސުވާލެއް ނޫން. ކުޅިވަރުގެ ސުވާލެއް ވެއްޖިއްޔާ ގައިމުވެސް ރަނގަޅު ކުރެވޭ. ވޯލްޑް ކަޕް ދޯ ނިމުނީ. މަސްވެރިކަމާ ކުޅިވަރުގެ ސުވާލެއް ނުގެންދާނެ. އޭރުން މީހުންނަށް ވަރަށް މޮޅުވާނެ ދޯ އެ ޓީމް. އެހެންވީމަ މި ކުދިންނަށް ބޮޑަށް އިނގޭ ގޮތަށް މިހާރު މިސްވެސް އަސްލު މި ޓީމް އިނގޭ. އެހެންވީމަ މި ކުރިއަށް ގެންދަންވީތަ ސުވާލުތައް؟ ކުރިއަށް ގެންދަމާ ދޯ. އެހެންވީމަ އަދި ކުރިއަށް ގެންދުމުގެ ކުރިން އެބަ ޖެހޭ މިހާރު މި އަސްލު މިސްގެ ވެސް ވަރަށް މި މަގްބޫލް ޕްރެޒެންޓަރެކޭ ޒަލަފްއަކީ މި އިނގޭ. އެހެންމަ ޒަލަފް މިހާރު ކުރިއަށް މި ގެންދަނީ ކޮން ޕްރޮގްރާމެއް؟ މިހާރު ވަކި ޕްރޮގްރާމެއް ކުރިއަށް ނުގެންދާ، އެކަމަކު ކުޑަ މަސައްކަތެއް ވަރަށް ގިނައިން އަރަން. ދެން ބައެއް ފަހަރު ލައިވްތަކަށް ވެސް އަރާ މިހާރު ޕްރެޒެންޓް ކޮށްދޭ. ދެން މިނިވަންކަމާ ބެހޭ ގޮތުން އަސްލު މި ކީކޭ ބުނެލާނީ؟ ކޮންމެ ޓީމަކުން ވެސް ކޮންމެސް އެއްޗެކޭ ބުނެލަން ވާނެތާ ދޯ؟ މިނިވަންކަމާ ގުޅޭ ޕްރޮގްރާމެއް މި ގެންދަނީ. އަސްލު މިނިވަންކަމުގެ ވާހަކަ ދެއްކީމަ އަސްލު މި އަބަދުވެސް މިނިވަންކަމާ ގުޅުންހުރި ނުވަތަ މިނިވަން ދުވަހާ ގުޅުންހުރި ލަވަތަކާ ނޫނީ މިނިވަން ދުވަހުގަ ގައުމީ ދިދަ އެންމެ މެއިން އެއްޗެއް ގޮތުގަ ފެންނަނީ. ދެން ގައުމީ ދިދަ ހަމަ މިހާރު މި ސްކްރީނުން ފެންނަހެން ހަމަ ދިދަ ވިހުރޭ ތަން އެއީ މިނިވަން ދުވަހޭ ބުނީމަ އެންމެ ބޮޑަށް ޕިކްޗާވާ އެއްޗަކީ. ދެން އަޒްމީންމެން އެކަލަ ފަރިޔާޒު ފާހަގަކުރި ގޮތަށް ގައުމީ ޓީމްތައް ރިޕްރެޒެންޓް ކުރަން މިހެން ދާއިރު ކުޅިވަރު ކަވަރ ކުރަން ދާއިރު އަބަދުވެސް ގައުމީ ޓީމްގެ ކޮންމެ ޓީމެއްގެ ވެސް ހަމަ ނިންމާލާ ސެލެބްރޭޝަން ގައުމީ ދިދަ ވިހުރުވާލާނެ. އެހެންވެ އެއީ އަސްލު ވަރަށް ޕްރައުޑް މޫމަންޓެއް ގޮތަށް ނުވަތަ މިނިވަންކަމާ ވަރަށް ގުޅުވާލެވޭ މި ހަމަ މި މޫމަންޓެއް ގޮތުގަ ފާހަގަކުރަން. ދެން އަސްލު މި މިސްއަށް ވެސް ވާގޮތަކީ ދިވެހި ލަވަ މި ބުނި ގައުމީ ލަވަތައް އަޑުއިވުނީމަ އަނެއް އާ ޖޯޝެއް އައިސްގެން ބައެއްފަހަރު ހަމަ ދިދަ ހިފައިގެން މުޅި ތާގަ ހިނގާލެވޭ އެކަހަލަ ޝުއޫރެއް އަންނަނީ ދޯ. އެ ލަވަތައް އަޑުއިވިގެން ދިޔައިމަ. ކިހިނެއް ވަނީ މި ކުދިންނަށް؟ އަސްލު އާހިލް ބުނާނެ އެއްޗަކީ މިނިވަން ދުވަހަކީ އަސްލު ވަރަށް އުފާވެރި އަދި ވަރަށް ފަޚުރުވެރި ދުވަހެއް ދޯ. ބައެއް ގައުމުތަކަކީ މިނިވަން ގައުމުތަކެއް ނޫން. އެހެންވީމަ މި ގައުމުތަކަށް ހަމަ ވަރަށް ބައިވަރު ބިރުވެރިކަން ވެސް ހަމަ އާދޭ ދޯ. ނިދާލާ އޮންނާކަށް ވެސް ހަމަ ނުއެއް ކެރޭނެ. ކުއްލިއަކަށް ގޭތެރެއަށް އަރާ އެއްޗެއް ހަލާކުކޮށްލާ އަނިޔާދީ މިކަހަލަ ކަންކަން ވެސް ބައެއް ގައުމުތަކުގަ ކުރިއަށް ގެންދޭ. އެކަމު ދިވެހިރާއްޖެ މި ވަރަށް ކުޑަކުޑަ ޖަޒީރާ ގައުމެއް ވެސް މީ ހަމަ މިނިވަން ގައުމެއް. އެހެންކަމުން ހަމަ ވަރަށް އުފަލާއެކު ނިދާލެވޭ ވެސް. މިހާރު މިއަދު މި ފަރިޔާލް މިހިރީ ވެސް ހަމަ ގައުމީ މި މިނިވަން ދުވަސް ވީމަ ގައުމީ ހެދުމެއް ވެސް ލައިގެން ދޯ. ފަރިޔާޒް ދޯ؟ ރަނގަޅަށްތަ ނަން؟ ރަނގަޅު، ރަނގަޅު، ރަނގަޅު ދޯ؟ އެހެންވީމަ އަސްލު ވަރަށް އަނެއް މިސް ވެސް ހިތަށް އެރި އެ ގައުމީ ހެދުމެއް ލައިގެން އަންނަން އަސްލު. އެކަމު އެހާވަރަށް ވަގުތު ނުލިބުނީމަ އަސްލުގަ ވަރަށް މުހިއްމު ކަމެއް އަހަރެމެންގެ މި މިނިވަންކަން މި ހުރިހާ ކަމެއް މި ރަމްޒު ކޮށްދޭ މި ހުރިހާ ކަމެއް އަހަރެމެން އަމިއްލަ މި ސެލްފް ދޯ ނުވަތަ މި ދެން އެހެންވީމަ މިސް އަދި އަހާލާނަން މިހާރު ފަރިޔާލްގެ ޝުޢޫރަކީ ކޮބާ؟ މިނިވަންކަމާ ބެހޭ ގޮތުން މިހާރު މިކޮޅުން އެންމެ މި އަޒްމީން މި ޖަވާބު ދިނީ. އެހެންވީމަ އަވަހަށް ކިޔާލަދީބަ. މި މިނިވަންކަން މި ވަރަށް ބޮޑަށް އިހުސާސް ކުރެވޭ ކަމެއް. އެހެން މިސާލު ދިދަވެސް ހުންނަނީ މިނިވަންކޮށް. އެހެން ހަމަ އެއްވެސް ކަހަލަ ހުރަހެއް ނެތް ވިހުރި ވިހުރި. އެހެންވީމަ އެކަން ވަރަށް ބޮޑަށް އިހުސާސް ކުރެވޭ. އަމިއްލަ ވަންތަކަން، އަމިއްލަ ބަހެއް، އަމިއްލަ ސަގާފަތެއް، އަމިއްލަ ދިރިއުޅުމެއް. އެހެންވީމަ އެ ހުރިހާ ކަމެއްގެ ތެރެއިން ވަރަށް ބޮޑު އުފާވެރިކަމެއް އަސްލު އަޅުމެންގެ ގައުމާ ދޭތެރޭ އަޅުމެންނަށް ކުރެވޭ. ހަގީގަތުގަވެސް. ކޮބާ ދެން؟ އޯކޭ، ޒަލަފް. ޒަލަފް އަންނަ ހިޔާލަކީ އަބަދުވެސް މިނިވަން ދުވަސް ނޫނީ ކޮންމެސް އަނެއް މި ދިވެހިރާއްޖޭގެ ފާހަގަކުރާ ރަސްމީ ބަންދެއް ވެއްޖެއްޔާ އަބަދުވެސް ދިވެހި ރާއްޖޭގެ އެއްބައިވަންތަކަމާ އެންމެން އެކީގަ ނިކުމެ އުޅޭ ތަންތަން މަންޒަރު ބަލާލާ އެކަހަލަ އަސްލު ޝުޢޫރުތައް ފެންނާތީވެސް ވަރަށް އުފާވޭ ދޯ އަސްލު. އަސްލު އަހަރެމެންގެ އެކުވެރިކަން ދޯ ދިވެހިންގެ މި އޮންނަ އެއްބައިވަންތަކަން އެއީ ވަރަށް ބޮޑަށް އަހަރެމެން ފަހުރުވެރިވާން ޖެހޭ ކަމެއް. އެހެން. ދެން އިތުރަށް އެބަތަ ފާހަގަކޮށްލަން އެއްވެސް ކަމެއް މި މިނިވަންކަމާ ބެހޭ ގޮތުން؟ އަސްލު ވަރަށް ބައިވަރު ވާހަކަތައް އަހަރެމެންނަށް ދެއްކޭނެ ދޯ މިނިވަންކަމާ ގުޅިގެން އަސްލު މި އަންނަ މި އުފާވެރިކަމުގެ ތެރެއިން ދޯ. މި ވަރަށް ބޮޑަށް ހަނދާން އާދޭ އެހެން ޕެރޭޑު ބަލަން ކުޑައިރު މަންމަމެންނާ އެއްކޮން ދައްތަމެންނާ އެއްކޮން. ދެން މިރޭ އެބޮތްތަ ޕެރޭޑު؟ ޕެރޭޑު ބަލަން ދާ ގޮތަށް ރެޑީވެގެން މިހިރީ އަސްލު. މިނިވަންކަން ރަމްޒުކޮށްދޭ ކަމެއް ޕެރޭޑަކީ. ޖުލައި 26 ކޮބާ މި ކުދިން ތައްޔާރުތަ މިރޭ ދާން؟ ޕެރޭޑަށް ދޯ؟ ވަރަށް ތައްޔާރު. ޖުލައި 26 ބުނީމަ މިސް ޕެރޭޑަށް ފުރަތަމަ ޕެރޭޑް. ސިކުނޑިއަށް އަންނަނީ ވެސް ކުދިން ވެސް ހަމަ ރެޑީ. އާހިލްއަށް އާދޭ ދިވެހި ކެއުން ވެސް. ކޮބާ އަދި؟ ދިވެހި ކެއުން ދޯ؟ އަދި މި ހުރިހާ ވާހަކައެއް ދެއްކިއިރު ވެސް ދެ ޓީމަށް ކިޔާ ނަމެއް ނުބުނެ ދޯ؟ މި އަޒްމީން ޓީމް. މި ޓީމްގެ އެބަހުރި ދޯ ދެމީހުން ދޭނެ އެންމެންނަށް ވެސް ނުކިޔާ ދޯ؟ އަސްލު ވާގޮތް އިނގޭތަ؟ މިހާރު ވާގޮތަކީ ހުރިހާ ސުވާލެއް ނޫނީ އުނދަގޫ ހިސާބަށް ދިޔައިމަ ވަރިޔާޝާ އަޒްމީނަށް ދޯ؟ ދޫކޮށްލަންވެގެން ކޮބާ ނަމެއް ނޫން އެހެން ނަމެއް ކިޔާލަބަ. މި ބުނީ ދެމީހުންގެ ނަން ނޫން އެހެން ނަމެއް. މި ޓީމުގެ ނަމަކީ އެއްވަނަ. އެއްވަނަ. އެއްވަނަ ޓީމް. މިހާރުއްސުރެ އެއްވަނަ ހޯދައި. ގައުމީ ޓީމް. ވަރަށް ރަނގަޅު. ގައުމީ ޓީމް. ގައުމީ ޓީމް. މިނިވަން ޓީމެއް ނޫންތަ؟ އެއްވަނަ ކީ އަހަރުން އަރަބިން ކިޔަމަ އަހަރުން ކިޔާނެ އައްވަލް. އެންމެ ރަނގަޅު. މި ޓީމު މި އައްވަލް. އައްވަލް. މަސަލަ. އައްވަލް ޓީމާ އެއްވަނަ ޓީމާ. މިނިވަން އެންމެ ރަނގަޅު. މިނިވަން އެއްވަނަ ޓީމް. އޭގެ ކުރިއަށް އައިސް މިނިވަން. ދެން އަރަބިން އަނެއްކާވެސް މިނިވަން. މިކޮޅު ފައިނަލް، މިކޮޅު އައްވަލް. އައްވަލް މިނިވަން އެއްވަނަ ޓީމް. ކޮބާ ޖަވާބު ދޭން ތައްޔާރު؟ ތައްޔާރު. އެހެންމަ ފުރަތަމަ ކޮން ޓީމަކަށް ދާންވީ؟ ސުވާލު. ފުރަތަމަ ޖަވާބު ދިނީ މިކޮޅު ދޯ ފުރަތަމަ ސުވާލަށް. މިކޮޅު ކަންނެ ފުރަތަމަ ސުވާލު. މިހާރު އެހެންވީމަ ދެ ޓީމުން ދެ ޓީމަށް މި ހަވާލު ކުރަނީ. އެހެންވީމަ މިސްގެ ވާތް ފަރާތުން ފަށާނެ. އެކަމް ވާތް ފަރާތުން ފެށީމަ ކަމަކު ނުދާނެ. ކަނާތް ފަރާތުން ދޯ ފަށަނީ. ކަނާތް ފަރާތުން. މިސް މި އަސްލު ވާގޮތަކީ މިސް މިހާރު އެ ޓީމޭ ބުނީމަ އެކަން ވަރަށް ބޮޑަށް އެބަ ފާހަގަވޭ މިހާރު ހުރިހާ ގޮތެއްގަ. ކުޑަކޮށް ހުންނާނެ ދޯ އެކަހަލަ ގޮތެއް ކުޑަކުދިން ވީމަ. އެއީ އަސްލު. އަހަރެމެންގެ މި ދިވެހިރާއްޖޭގެ 13 އަހަރު. ކުޑަކުދިންނަށް ހާއްސަ އެއްކަލަ ކަންތައްތަކެއް އޮވޭތާ ކުޑަކުދިންގެ ދުވަހާ. އެހެން ގަބޫލުކުރި އެކަން. އޯކޭ، ރެޑީ. ކޮބާ، ރެޑީ ދޯ؟ މިހާރު ފުރަތަމަ ސުވާލަކީ، ދިވެހިރާއްޖޭގަ ފުރަތަމަ ހުޅުވި ގައުމީ ދާރުލްއާސާރު ހުޅުވާދެއްވީ ކޮން ބޭފުޅެއް؟ އެ ބައިން ތިން ޖަވާބު އެނގޭ. ފުރަތަމަ ހާގަ މިއޮތީ މުޙައްމަދު އަމީން ދީދީ، ށަވިޔަނީގަ މުޙައްމަދު ޖަމާލުއްދީން، ނޫނުގަ ހުސެން ޞަލާޙުއްދީން. ކޮބާ ރަނގަޅު ޖަވާބު؟ އަމީން ދީދީ ހެން ހީވަނީ. އެކަމަކު ތިން ބޭފުޅުންނަކީ ވެސް ދިވެހި ތާރީހާ ސަގާފަތުގަ ވަރަށް މުހިންމު ބައެއް ކަންނޭނގެ. ދާރުލްއާސާރު ޔަގީން ޖަވާބެއް ބޭނުންވަނީ. ފަރިޔާޒްގެ ޖަވާބަށް އަޒްމީން އެއްބަސްވާނެ. ނުބައިތަ؟ މުޙައްމަދު އަމީން ދީދީ. އެހެންމަ އެ ޖަވާބު ރަނގަޅު ދޯ؟ ޔެސް. ރަނގަޅު ދޯ؟ މައްސަލައެއް ނެތް. އެހެންވީމަ އެއް ޕޮއިންޓް ދެވުނީ. ފެށުން ރަނގަޅުވީ ދެން. އެހެންވީމަ އޯކޭ. އެއް ޕޮއިންޓް ލިބިއްޖެ. ކޮބާ ދެން؟ އަދި ސުވާލެއް ކުރަންވީ. މިކޮޅަށްތަ؟ ކޮން ކޮޅަކަށް ސުވާލު ކުރަންވީ މިހާރު؟ ބޭނުންވާ ކޮޅަކަށް. މިކޮޅަށް. ދެން މިކޮޅަށް. މައްސަލަ. އެހެންވީމަ މީ ސުވާލު ރެޑީ ދޯ؟ ތައްޔާރު؟ ތައްޔާރު. މީ ދުވަސްވީ ޒިޔާރަތެއް. އިނގޭ؟ ދެން މި ސުވާލު ފަހުން އަސްލު ކޮށްލާނީ އިނގޭ. އެ ސުވާލު ވަރަށް އުނދަގޫވާނެ. އެހެންވީމަ ބޮޑަށް ފަސޭހަކޮށްލެވޭ ގޮތަށް. ފަހުން ކުރާނެ. ދެން މީ ގިނަ ބައެއްގެ މަގްބޫލުކަން ހޯދާފައިވާ ގުދުރަތީ ރީތިކަން، މިހާރު އަސްލު ވާގޮތަކީ ދެން ވެސް ސުވާލަށް ދިޔުމުގެ ކުރިން އެބަޖެހޭ އަދި އިތުރު ވާހަކަތަކެއް ދައްކާލަން އިނގޭ. މިނިވަންކަމާ އަހަރުމެންގެ މި ދިވެހި ބަހާ މި ގައުމާ ބެހޭ ގޮތުން. ދޯ؟ އެހެންވީމަ، މިފަހަރު މިކޮޅުން މި ގްރޫޕުން ވަރަށް ބައިވަރު ވާހަކަ ދައްކާފަ. އެހެންމަ ޒަލަފްއާ މި ދެ ކުދިން ވެގެން ކިޔާލަދެންވީނު ކޮންމެސް ވަރަކަށް. މި ކުދިންނަށް އެނގޭ ވަރަށް އަހަރުމެންގެ މާދަރީ ބަހާ، މިނިވަންކަމާ، މި އެއްޗިއްސާ ހުރި ގުޅުން ދޯ؟ މިނިވަން ދުވަހާ ބެހޭގޮތުންތަ ކިޔާދެންވީ؟ މިނިވަން ދުވަހާ، މާދަރީ ބަހާ އޮތް ގުޅުން. މި ހުރިހާ އެއްޗެއް އަސްލު ލާމެހިގެންތާ މި އަންނަނީ އަހަރުމެންގެ މިނިވަންކަމުގެ ތެރޭގަ ދޯ؟ ދެން އަސްލު އެއީ އިނގިރޭސިންގެ ދަށުގަ، އަނެއް ދިވެހިރާއްޖޭގެ މި ދިވެހިރާއްޖެ އިނގިރޭސިންގެ ދަށުގަ އޮތީ ދޯ ފުރަތަމަ. ދެން އެއަށްފަހު 1965 ވަނަ އަހަރުގަ އަނެއް ސޮއިކޮށްގެން ދިވެހިރާއްޖޭގެ މިނިވަން ވީ. ދެން އެއަށްފަހު އެ އަސްލު ދިވެހި ބަސް އަދިވެސް އޮވޭ އޭގެ ކުރިން ވެސް އެވޭލާ ބަހާ އެއްޗެހި. ދެން އެކަމަކު އަސްލު ބަހެއް ގޮތަށް މި މުހާތަބްކޮށް އުޅުނީ ފަހު ދޯ؟ އެހެންތަ ވީ އަނެއްކާ؟ ރަނގަޅުތަ މިކީ؟ އާހިލަކަށް ނޭނގެ. ޖުމްލަކޮށް މިދަނީ ރަނގަޅަށޭ. ރަނގަޅަށް. މާގަނޑުކޮށް ޖުމްލަކޮށް މި އުޅެނީ އެއް ވާހަކައެއް ބުނަންތާ. އަސްލު މިހާރު އަހަރުމެން ދިވެހި ބަހުގެ މުހިއްމުކަން މިހާރު އަނެއް މި ދެންމެ އާހިލްވެސް ފާހަގަކޮށްލާ ހިތާ މި ވަރަށް އަރާމުގަ އެއްވެސް އުނދަގުލެއް ނެތި ނިދާލެވޭ ވާހަކަޔާ، ދެން ފަރިޔާޒު އެ ފާހަގަކުރި ދިދައިގަ ވެސް އެއްވެސް ކަހަލަ ހިފެހެއްޓުމެއް ނެތި ދިދަ ރީތިކޮށް ވިހުރުވޭ ވާހަކަޔާ، ހުރިހާ އެއްޗެއްގެ ތެރެއިން ވެސް ހަމަ އެންމެ ބޮޑު އެއްކަމަކީ އަހަރުން ވާހަކަ ދައްކާ މާދަރީ ބަސް، ދިވެހި ބަސް. މި ދިވެހިން ވާހަކަ ދައްކާއިރު، ރާއްޖޭގެ މީހަކު ނޫން ތިބަހުން ވާހަކަ ދައްކާގެން ނުވާނެ. ވާހަކަ ދައްކަން ޖެހޭނެ ޖަރުމަނު ބަހުންނޭ ނޫން، ޕޯޗުގީޒް ބަހުންނޭ. އެހެން ބުނާނެ މީހެއް ނުވޭތަ؟ އެއީ އަސްލު އެންމެ ބޮޑު ހިތްހަމަޖެހުން. އެކަމަކު މި އަނެއް އަސްލުގަ މިހާރު ގަބޫލުކުރަންތަ މިހާރު އަހަރުމެންގެ މި މާދަރީ ބަސް ނެތިގެން ދާ ކަމަށް މިހާރު މި ކުދިން؟ ގަބޫލެއް ނުކުރަން. ގަބޫލު ކުރެވޭ އަސްލު. ކުރެވޭ ދޯ އަސްލު؟ އެއީ ހުރިހާ ސްކޫލެއްގަސް ނުވަތަ ގުރުއާން ކްލާސްތަކުގަސް ޓިއުޝަންތަކުގަސް އަސްލު ހުރިހާ ކުދިން ވެސް އަސްލު ދައްކަނީ އިނގިރޭސި ބަހުން ދޯ ވާހަކަ. އެކަމަކު އިނގިރޭސި ބަހުން ވާހަކަ ދެއްކިޔަސް ދިވެހި ބަސް އަދިވެސް އެބައޮތެއްނު. އެކަމް ވާގޮތަކީ އެ ބަސް އެހެން ވާހަކަ ދައްކާތީވެ ބައެއް ކުދިން އެބައުޅޭ ދިވެހި ބަސް އެއްވެސް ވަރަކަށް ނޭނގޭ ކުދިން. އެހެންވެ މި ކުދިންނަށް އަނެއްކާ ދަރިން ލިބުނީމަ، އެ ދަރިންނަށް އެ ދިވެހި ބަސް ނުކިޔައިދެވުނީމަ، އަނެއްކާ އެދިޔަ ޖީލެއް ދިވެހި ބަސް ނެތިގެން. އެހެންވެ މި އެބަ ޖެހޭ ދޯ މި ބައި ރަނގަޅުކޮށްލަން އަސްލު. ކޮބާ ހިނގާ ސުވާލު ކޮށްލަ. ސުވާލު ރެޑީ ދޯ؟ ސުވާލު ތައްޔާރު؟ ސުވާލަށް ތައްޔާރު. މިހާރު ވަރަށް ފަސޭހަ ސުވާލެއް އިނގޭ މި. މި ޓީމް ނަގާ. މިހާރު މި ދިވެހިރާއްޖެ، މި ކޮއްޗެއްތާ މި ދިވެހިރާއްޖޭގެ އަދި މުޅި ދުނިޔޭގެސް ދޯ ޓީޗަރުންގެ ދުވަސް މި އަންނަނީ ކޮން ދުވަހެއްގަ؟ ޓީޗަރުންގެ ދުވަސް އަންނަނީ ކޮން ދުވަހެއްގަ ކުދިން؟ ފާހަގަ ކުރަނީ މި ކޮން ދުވަހެއްގަ؟ އެނގެންވާނެ ދޯ ޓީޗަރުންގެ ދުވަސް. އެނގެންވާނެ އަސްލު. އެނގެންވާނެ ދޯ. ކޮބާ ޓީޗަރުންގެ ދުވަހަކީ ކޮން ދުވަހެއް؟ ހަނދާނެއް ނުހުންނާނެ. އެއީ އެހެން ކަމެއް. ކޮބާ އޮޕްޝަންއެއް؟ އޮޕްޝަންއަކީ އޮކްޓޫބަރު، މި ހިންޓެއް ދޭން އިނގޭ، ހިންޓެއް. އޮކްޓޫބަރު މަހުގަ އަންނާނެ. އޮކްޓޫބަރު 21. ހައެއްތޯ، ފަހެއްތޯ، ހަތަރެއްތޯ؟ ހައެއް. ހައެއް. ޔަގީން؟ ޔަގީންތަ ހައެއްކަން؟ ޔަގީން. ޔަގީން. އޮކްޓޫބަރު ކުޑަކޮށް، ކުޑަކޮށް އަދި މަދު، އަނެއް މަދުކޮށްލަމިން ހައެއްކަށް. އޮކްޓޫބަރު 5. އެ ދިޔަ ރަނގަޅަށް. އެހެންމަ އެއީ އޮކްޓޫބަރު 5 އިނގޭ. ދެން ދެވަނަ ސުވާލު އިނގޭ. ދެން އޮތް ސުވާލު އިނގޭ. އޯކޭ. މި ދެވަނަ ސުވާލު ކުރުމުގެ ކުރިން ހިނގާ ލަވަޔަކަށް ޖެހިލަން ދޯ. އޯކޭ. މިހާރު ލަވަ، މިހާރު މި ދެންމެސް ކުރިން ބުނިންތާ ދޯ ލަވަ އަޑު އިވުނީމަ އިތުރަށް ލޭ ކެކޭ ގޮތް ވެޔޭ ދޯ. ދިވެހި ޖޯޝު އަންނަ ދޯ. ދިވެހި އަހަރުމެންގެ މި ގައުމީ ލޯބި އިތުރުވާ ކަހަލަ ދޯ. އާ ޖޯޝެއް އަންނަ ކަހަލަ. އެހެންމަ ދިވެހި ގައުމީ ދިދަޔާ ވެސް މިއާ ވަރަށް ގުޅުން ހުންނަ ދޯ. ގައުމީ ދިދަ ހިފައިގެން ހިނގާގަތީމަ އެ އަންނަ ޖޯޝު ދޯ. އެހެންވީމަ އިނގޭ. ކޮބާ؟ ލަވައެއް ނާދޭތަ އަދިވެސް؟ ލަވަޔަށް ވަރަށް އިންތިޒާރު ކޮށްފިން. މިހާރު އަނެއް ވަރަށް ފޯރިގަ ލަވަ ކިޔާލަން ވެގެން މިހާރު މި ކުދިން މިތިބީ ތައްޔާރަށް ދޯ. ހިނގާ. އެހެންވީމަ ލަވަ ގެނެސް ދޯ. ޝޭ ގައުމަށް ވާ ގުރުބާން، ހިތްވަރުލައިގެން ޒުވާން. އޭ މީ އޭ ރަން ޒަމާން، މުޅި ގައުމުގެ ބަތަލޭ ދިރުވި ޒަމާން. ޝޭ ގައުމަށް ވާ ގުރުބާން، ހިތްވަރުލައިގެން ޒުވާން. އޭ މީ އޭ ރަން ޒަމާން، މުޅި ގައުމުގެ ބަތަލޭ ދިރުވި ޒަމާން. ޔާރޭ ވާށޭ އެކުވެރި ގައުމުގެ ނޯޖަވާން. އިންސާނާ ސާފު ސީދާ ހިތުން، ޝުކުރާ ސަނާ ސާފު ސީދާ ހިތުން، އާކޮށްގެން ކިޔާށޭ ރައީސަށް ދުލުން، އާކޮށްގެން ކިޔާށޭ ރައީސަށް ދުލުން، ފޯރި ފޯރީގަ ކިޔާ އެދޭ މިރާގޭގަ، ފޯރި ފޯރީގަ ކިޔާ އެދޭ މިރާގޭގަ. ޔާރު ނޭވާށޭ އެކުވެރި ގައުމުގެ ނޯޖަވާން، އޭ ގައުމަށްވާ ގުރުބާން، ހިތްވަރުލައިގެން ޅަޒުވާން، އޭ މީއޭ ރަން ޒަމާން، މުޅި ގައުމުގެ ބަތޮލޭ ދިރުވި ޒަމާން، އޭ ގައުމަށްވާ ގުރުބާން، ހިތްވަރުލައިގެން ޅަޒުވާން، އޭ މީއޭ ރަން ޒަމާން، މުޅި ގައުމުގެ ބަތޮލޭ ދިރުވި ޒަމާން، ޔާރު ނޭވާށޭ އެކުވެރި ގައުމުގެ ނޯޖަވާން. ޒީނަތްވާށޭ އީދެކޭ މި އުފާ، ޒީނަތްވާށޭ އީދެކޭ މި އުފާ، ޗާލުވީހާ ސާފު ސީދާ ތަރުހީބެއް ވީދޯ، ޗާލުވީހާ ސާފު ސީދާ ތަރުހީބެއް ވީދޯ، އަދު ދޭށޭ ލޯބިން އަދުގެ ޒައީމަށް އެދޭ މި ޝުކުރިއްޔާ. ދޭށޭ ލޯބިން އަދުގެ ޒައީމަށް ކިޔާ މި ޝުކުރިއްޔާ. ޔާރު ނޭވާށޭ އެކުވެރި ގައުމުގެ ނޯޖަވާން، އޭ ގައުމަށްވާ ގުރުބާން، ހިތްވަރުލައިގެން ޅަޒުވާން، އޭ މީއޭ ރަން ޒަމާން، މުޅި ގައުމުގެ ބަތޮލޭ ދިރުވި ޒަމާން، އޭ ގައުމަށްވާ ގުރުބާން، ހިތްވަރުލައިގެން ޅަޒުވާން، އޭ މީއޭ ރަން ޒަމާން، މުޅި ގައުމުގެ ބަތޮލޭ ދިރުވި ޒަމާން، ޔާރު ނޭވާށޭ އެކުވެރި ގައުމުގެ ނޯޖަވާން، ޔާރު ނޭވާށޭ އެކުވެރި ގައުމުގެ ނޯޖަވާން، ޔާރު ނޭވާށޭ އެކުވެރި ގައުމުގެ ނޯޖަވާން. މިނިވަން ދުވަހުގެ ޕްރޮގްރާމްތައް ސްޕޮންސަރ ކުރީ، ޓައިޓަލް ސްޕޮންސަރ ފަލްކާ، މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، ރޭޑިއަންޓް ހީޓް، ކޯ ސްޕޮންސަރ ވައިޓަލް ކެއާ. އެޅުވިއްޖެ. ނޫން، އެޅުވި. އުޕްސް. ކިހިނެއް؟ ކޮބާ ވަރަށް ފޯރިގަދަކޮށް މިދިޔައީ ދޯ؟ ދެ ޓީމް ވެސް އަދި އެކަމަކު ވަރަށް ކުރިއަށް އެބަހުރި އިނގޭ ވަރަށް ބައިވަރު ސުވާލުތައް. ދެން މިހާރު މި ސެންޓްރަލް ޕާކް ކޮންތަނެއް ހުންނަނީ ސެންޓްރަލް ޕާކް؟ އަނެއްކާ ސުވާލެއް. ކާނިވަލް. ސެންޓްރަލް ޕާކް ހުންނަނީ ކާނިވަލް. ސެންޓްރަލް ޕާކް ހުންނަނީ ކޮންތާކުހޭ ފުރަތަމަ މިއެހީ؟ ސުވާލު ރަނގަޅު. ސުވާލު ވެސް ރަނގަޅު، ޖަވާބު ވެސް ރަނގަޅު. އަސްލު ވާގޮތަކީ މިސް އެކުދިންނަށް މުހިއްމުވާނީ ހުޅުމާލެއް ނޫން، އެކުދިންނަށް މުހިއްމުވާނީ ކާނިވަލެއް ނޫން. އެހެންވީމަ އެ މިނިވަން ދުވަހާ ގުޅޭ ކާނިވަލެއް މިހާރު ކުރިއަށް އެބަދޭ އިނގޭ. އެހެންވީމަ މިތަނުން މި ޕްރެޒެންޓަރެއް އެބަހުރި އެކޮޅުގަ މިހާރު އެތަނުގަ ހިނގާ ކަންތައްތައް ކުރިއަށް މި ކޮން ކަންތައްތަކެއްތޯ ކުރިއަށް ގެންދެވެނީ އޭރުންތާ އެކަލަ ތިކުދިންނަށް ވެސް ދެވޭނީ ދޯ؟ އެތަނަށް ބައިވެރިވެލަން. ދާން ބޭނުންތަ ބައިވެރިވާން؟ އަވަހަށް ނިންމާލާފިޔަތަ؟ އަވަހަށް ނިންމާފަ ދާނެ. އެކަ ހާދަ ބާރު ސުވާލެކޭ މިހިރީ. އާދެ، ކިތައް ސުވާލު ރަނގަޅު ކުރެވުނު؟ ދެ ސުވާލު. ދެންމެގެ ސުވާލަށް. ދެންމެ ދެ ސުވާލު ނުލާ. ސުވާލު. އެހެން އެކެއް، އެކެއް، އެކެއް ދޯ؟ އެކެއް އެކެއް ވެފަ ސްކޯބޯޑު އޮތީ ދޯ؟ ބަލަހައްޓާނެ އާހިލް. އެކެއް އެކެއް ދޯ؟ ދޭއް ނުވޭ ދޯ އަދި؟ ދޭއް ނުވޭ. ދެވަނަ ސުވާލު އަދި ވެސް. މިހާރު ކާނިވަލެއްގަ ވެއްޖާ ކޮންކަހަލަ ކަންތައްތަކެއް ހުންނާނީ؟ ކެއުން. ގޭމް، ގޭމް. ސީދާ ކެއުން. މާ ބޮޑަށް ބަޑުހައިވަ ކަންނޭނގެ ހުރި. މިހާރު ފުޑް ކާނިވަލް އެންމެ ފަހުން ނިމުނީމަ އެހެން. އެއީ އަސްލު. ދިޔަންތަ ފުޑް ކާނިވަލް؟ ނޯ، އެކަމަ ދޮންތި ގެނެސްދިން ސުޝީ. ކްރެބް ސުޝީ. އެހެންވެ މި ކާނިވަލުގެ ހުރެދާނެ ކަންނޭނގެ ދޯ؟ އަހަރުމެން ބަލާލީމަ ތާ އިނގޭނީ. ގުޅޭ ހަރަކާތްތަކެއް ގިނަ ހުންނާނެ. މިނިވަން ކިޔަންޏާމު ދެން މިނިވަންކަމާ ގުޅޭ އެކި ކަހަލަ ހަރަކާތްތަކެއް ހުންނާނެ ދޯ؟ މިނިވަންކަމާއެކު ބޭނުން އެއްޗެއް ކާލައިގެން، މިނިވަންކަމާއެކުގަ ކުޅިވަރު ކުޅެލައިގެން. ދޯ؟ އަސްލު ދިވެހި ކެއުން ހުންނަކަން މިހާރު ހީވަނީ އިނގޭ. ދިވެހި ކެއުމެއް ދޯ ހުންނާނީ. މިނިވަން ދުވަހާ ގުޅޭނީ ދިވެހިންގެ އެކި ކަންކަންތައް ދޯ؟ އެ ސްޓޯލްތައް ބަލާލަން ދާންވާނެ ދޯ؟ އަވަހަށް ނިންމާލަން ދޯ ދާނީ. ކޮބާ؟ އެހެންވީމަ ކުރިއަށް ގެންދަންވީ ދޯ؟ ސުވާލު އިނގޭ. ކޮން ގްރޫޕެއް؟ މިނިވަން އެއްވަނަ ދޯ؟ ދެން އައްވަލް. ތިރިކޮށް ހެދިފަ ހުންނަ ގޮފި ގިނަ ގަހެއްގަ އަޅާ މޭވާއެއް. ވަރަށް ރަނގަޅަށް އަޑުއަހައްޗޭ އިނގޭ. މި ގަހުގެ ފަތްތަކުގަ ކުޑަ ކެހެރި ގޮތެއް ހުންނާނެ. އިނގޭ، މި އަރަތެއް ދޯ؟ މި މޭވާގެ އެތެރޭގަ ކުދިކުދި އޮށްތަކެއް ވެސް ހުރޭ. މި މޭވާޔަށް ދިވެހި ބަހުން ކިޔާ ނަމަކީ ކޮބާ؟ އިނގިރޭސި ބަހެއް ނޫން އިނގޭ. ދިވެހި ބަހުން. އިނގޭތަ؟ ޖަވާބު އެނގިއްޖެ އިނގޭ. ނުބުނަތި އިނގޭ. ކުޑަކޮށް ހިންޓެއް ދިނަސް އޯކޭ. އެނގިއްޖެ، އެނގިއްޖެ. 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 ހީވަނީ އެނގިއްޖެ ހެން. ބުނަންތަ؟ ޖުމްހޫރީ މޭވާ. ރަނގަޅުތަ؟ ޖުމްހޫރީ މޭވާ. ރަނގަޅުތަ؟ ރަނގަޅުތަ ޖަވާބު؟ ރަނގަޅު ހީވަނީ. ރަނގަޅޭ. ހީކުރީ ޕެޝަން ފްރުޓް ކަމަށް. އޮހޯ، މިހާރު ފުރަތަމަ ބައި އަޑެއް ނާހާ ދޯ؟ ތިރިކޮށް ހެދިފަ ހުންނަ ގޮފި ގިނަ ގަހެއްގަ އަޅާ މޭވާ. ތިރިކޮށް ހެދިފަ ހުންނަ ތިރި، ތިރި. ތިރި. އޯ. ރަނގަޅަށް އަޑުއަހާ. ވެލެއް ނޫނެއްނު އެހެންވީމައި. ގޮފި ގިނަ ގަހެއް. ގޮފި ގިނަ ގަހެއްގަ އަޅާ މޭވާ. ވެލުގަ ދޯ އަޅަނީ. ޕެޝަން ފްރުޓް ތިރީގައި އިންދީމަ ދެން ހުންނަ ތިރި ދޯ. ވެލެއްގަ ދޯ އިންނާނީ. ކަރާ ކަމެއް ކަރާސް ތިރީގަ ދޯ ހެދެނީ. އެކަމަކު ވެލެއް ނޫނޭ. މީގަ މިނީ ގަހެއް، ގަހެއް. ވެލެއްކަމަށް. އެކަމް ކިޔާ ދޯ ޕެޝަން ފްރުޓް ގަހެކޭ ވެސް. ދެން އެކަމަކު ދެން މޭވާގެ މި އެކި އެކި ވާހަކަތައް ފާހަގަކުރިއިރު ހީވި. ދެން މި ކުލަ ދެން ހީވަނީ ބޮޑަށް މި ބްރައުނިޝް ނޫނިޔާމު އެއްކަލަ ކަހަލަ ކުލައެއްހެން އިންނާނީ. ބްރައުން. ދެން މީގަ ޖަވާބު ބުނަންތަ؟ އަދި އެއްބުރު. ކޮބާ؟ އަދި އެއްބުރު. ސުވާލު ކިޔާ. އޯކޭ. ވަރަށް ރަނގަޅަށް އަޑު ނޭހެނީ ދެ ޓީމު ބައިވެގެން މިފަހަރު ޖަވާބު ދޭ ގޮތަށް މި ހަދަނީ. ދެ ޓީމު ގުޅިގެން ދޭ ޖަވާބު. މާކްސް ކޮން؟ އޭރަ، އަނެއް، 0.5، 0.5، 0.5. ނިސްބަތުން ދޭނީ އޭރަ. މިސް އެގޮތަށް ހެދޭނީ މި ގްރޫޕަށް އެއްކޮށް މާކްސް. މައްސަލައެއް ނެތް. ދެން އަޅުގަނޑު ޓްރައި ކޮށްލާނެ. އޯކޭ. ތިރިކޮށް ހެދިފަ ހުންނަ ގޮފި ގިނަ ގަހެއްގަ އަޅާ މޭވާއެއް ފުރަތަމަ ބައި އިނގޭ. މި ގަހުގެ ފަތްތަކުގަ ކުޑަ ކެހެރި ގޮތެއް ހުންނާނެ. ކެހެރިއަކަށް ބުޅާގަ ހުރެން ކެހެރި ދޯ؟ އޭ ދޯ؟ މި މޭވާގެ އެތެރޭގަ ކުދި ކުދި އޮށްތަކެއް ހުރެއޯ. ދެން މި މޭވާއަށް ދިވެހި ބަހުން ކިޔާނީ. އެބަ ހިތަށް އަރާ މި މޭވާއެއް ބާއޭ ވެސް އިނގޭ. ޖަވާބު ފެނިފަ އިނގޭ. މަޑު، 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 މަޑު. ކޮބާ؟ ކޯޗެއް؟ ވަރަށް ސިއްރު. ހަމަ ދިވެހިން ކިޔާނެ އެހެން. އޯ، ޓޮމާޓޯ. ކީކޭ؟ ޓޮމާޓޯ. ކެހެރި ހުރޭތަ؟ ކެހެރި ނުހުންނާނެ ކަން ޓޮމާޓޯ ގަހުގަ އިނގޭ. ކެހެރި ހުރޭ ދޯ ބަށީގަ ވެސް. މީގަ އިނީ މޭވާއެކޭ އިނގޭ. މޭވާ. މޭވާ އޭ. ޓޮމާޓޯއަކީ މޭވާއެއް. އެހެންމަ ދެން ޖަވާބު ބުނަންތަ؟ ބުނަންވީ. މިސް ބުނަންވީ ކަންނޭނގެ. މުރާކި. މުރާކި. އެ ގަހެއް އަޑުއެހި އެއްޗެއް އިނގޭ. މުރާކި ހުރޭނު، މުރާކި، މުރާކި. މުރާކި އިނގޭ. އޭގެ ތެރޭގަ އޮންނާނެ އޮށެއް. އެންމެ އޮށެއް އެކަމު. އެ ވާހަކައެއްނު މީގަ އިނީ. އޮށްތަކެއް، ކުދި ކުދި އޮށްތަކެއް. އޭގެ ތެރެ ހަފާލާއިރުގަ ހުންނާނެ ކުދި ކުދި އޮށްތަކެއް ދޯ. އޭ، މިހާރު ނެތެމުންދާ އެއްޗެއް. މި ކުދިންނަށް ނުވެސް ފެނޭ ދޯ ދުވަހަކު މުރާކި. ދެކުނިތަ މުރާކި؟ ފެނުން ކަންނޭނގެ އެކަމު ކަން އަދި ދުވަހަކުވެސް. އެހެންތަ؟ ކެވެޗް ތަރިކަ. މިސްމެން ކުޑައިރު ވަރަށް ގިނަ ކަމެއް. މިހާރު އެ ހުންނަނީ މީހުން ނޫޅޭ ރަށްރަށު. މީހުން ނޫޅޭ ރަށްރަށުގަ ގިނަ. ކުރީގަ ވިލިނގިލީގަ ވެސް ހުރޭ. ކުރީގަ ވިލިނގިލީގަ ހުރޭ. ވަރަށް ބައިވަރު ހުންނާނެ. މި ކުދިންނަށް އައިރުގަ ދެން ނެތް ދޯ އެ މިހާރު. އަޅެ ހޯދައްޗޭ އިނގޭ ފެނޭތޯ. ފަހަރެއްގަ ހުޅުމާލޭގަ ހުރެދާނެ. އެ ގްރޫޕަށް ވަރަށް އުނދަގޫ ސުވާލު ދެން ދޭން ޖެހޭ. މިހާރު އެހެންވީމަ އުނދަގޫ ސުވާލެއް. އަދިވެސް ހަމަ އެއްގޮތަކަށް ވެސް މުރާކި މޭވާއެކޭ ބުނެ މުރާކި ހަމަ ނައީ. މޭވާއޭ ބުނެ އަސްލު މިސްއަށް ވެސް ހުރީ އިނގޭ ޝައްކުގަ އިނގޭ. މޭވާއެއްތޯ މުރާކި އެއީ އެކަހަލަ މޭވާއަކަށް ދެން ވާނެތާ ދޯ؟ އެކަމް މޭވާއަކަށް ދޯ މިވީ. ކޮބާ؟ ވަރަށް ފަސޭހަ ސުވާލެއް އިނގޭ. އެހެން މައުލޫމާތެއް މިސް މި ލިބުނީ. އެހެންވީމަ ރަނގަޅޭ. މިކަހަލަ އަސްލު މި ކުއިޒްތައް ކުރިއަށް ގެންދުމުގެ ބޭނުމަކީ އެއީ ދޯ؟ މުރާކި މޭވާއެއްތޯ؟ ރަނގަޅު ސުވާލެއް. ވަރަށް ރަނގަޅު ސުވާލެއް. ކޮބާ؟ ސުވާލު ތައްޔާރު ދޯ؟ ރެޑީ، ރެޑީ. ތާޅަފިއްޔެއް ގޮތަށް ރީނދޫ ކުލައިގަ ހުންނަ މަލެއް. ތާޅަފިއްޔެއް ގޮތަށް. އިނގޭ ތާޅަފިލި އިނގޭތަ؟ ތާޅަފިލި އިނގޭ ދޯ މިކުދިން. މީ ފަސް ފިޔަ ހުންނަ މަލެއް. ފަސް ފިޔަޔޯ ހުންނަނީ. އިނގޭ؟ މި ގަހުގެ ފަތުގަ ތުނޑުތަކެއް ލާފަ ހުރޭ. މި މަލަށް ކިޔާ ދިވެހި ނަމަކީ ކޮބާ؟ ހުސް ދިވެހި ނަން އިނގޭ ބުނަން ޖެހެނީ، އިނގިރޭސި ބައެއް ނުބުނެވޭނެ. މީ ހިންޓެއް ވެސް ނޯވޭތަ؟ ހިންޓެއް ނެތޭ މި ފަހަރު. އޭ، މާ އިނގޭ، އެކަމް ބުނަން ނޭނގެ. އެހާ ގިނަ އަބަދު ހިންޓު ދިނީމަ ކަމަކު ނުދާނެ ދޯ އާހިލް. ހިންޓު ދިނިން ދޯ ކުރީ ފަހަރު. ސިކުނޑި ކެމެރާ އަޅުވައިފިޔާ ފެންނާނެ. އަބަދު ހިންޓެއް ނުދެވޭނެ އިނގޭ. އެހެންވީމާ މަލުގެ ނަން މަލު މާ ފަސް ފިޔަ. ތާޅަފިއްޔެއް. ރީނދޫ ކުލައިގަ ހުންނަ މަލެއް. މަލުގެ އިންނާނެ ތާޅަފިއްޔެއް ވެސް ދޯ؟ ތާޅަފިއްޔެއް ގޮތަށް. ތާޅަފިއްޔެއް އިންނަ ހިކިރު ދެން ފަތުގަ ކަށި. އޮހޮ. ފަސް ފިޔަ ހުންނަ މަލެއް. މި ގަހުގެ ފަތުގަ ތުނޑުތަކެއް، ތުނޑުތަކެއް ގޮތަށް ހުންނަނީ. އޭގެ މި މަލަށް ކިޔާ ދިވެހި ނަމަކީ ކޮބާ؟ ކޮބާ؟ މިކުދިން އެނގޭތަ؟ ތާޅަފިލި. ބަރަބޯ. ބަރަބޯ. މިސްއަށް އިނގޭނެ އިނގޭ މި ތާޅަފިލިއަކީ ރީނދޫ ކުލައި ބުނީ މަސް މިހާރު މިހިރީ ވިސްނަން ވެގެން. ރީނދޫ ކުލައިގެ މާތައް ދޯ؟ ޖަވާބު ދޭންވީ. މިސް ޖަވާބު ދޭންވީ. ޖަވާބު ދޭށޭ ބުނެފިޔާ ވަރަށް އަވަހަށް އާއެކޭ އެބަ ބުނޭ ދޯ. ކުއްލިއަކަށް މިހާރު އެނގޭ އެއްޗެއް މިހެން ކުއްލިއަކަށް ސުވާލު ކުރީ ހަމަ ނޭނގޭނެ. ހަނދާނެއް ނާންނާނެ. އެއީ އެ ވާގޮތަކީ. އެންމެ ރަނގަޅު. އިނގޭ އެހެންވީމަ ދެން މިހާރު އެހާ ސުވާލުތައް އެހާ ބަހައްޓާނެ އިނގޭ. ޖަވާބު ދީފަ ދޯ؟ ދެން އޮތް ބަޔަށް ދާން ވާނީ. އެންމެ ރަނގަޅު. އޭގެ ޖަވާބަކީ ބޮކަރުމާ. ކޮބާ ހަނދާން ބަހައްޓާ މައުލޫމާތު އަނެއްކާވެސް މި ލިބުނީ ދޯ؟ ބޮކަރެއް ފެނުނަސް ނޭނގޭނެ. ދެން ކިރެ ބޮކަރުމާ. އެހެންވީމަ މިކަމާ ވިސްނާލަން ހިނގާ އަވަހަށް. ބޮކަރުމާ. މި އެހާ ކުޑަ ވަގުތުކޮޅެއް މެދުކަނޑާލަން ދޯ؟ މަރަ. ރިވެތި ޗާލު ނަލަ ދެވަނައެއް ނެތް މިވާ ފަރި ދީބަކީ. ދިވެހި ދިވެހިން ފަޚުރުވެރިވާ ޤުދުރަތުން ވި މިސާލަކީ. މަގޭ ރާއްޖެ. އަނެއްކާވެސް ހަނދާން ކޮށްދޭނަން މި ކުރިއަށްދާ ކާނިވަލުގެ ވާހަކަ. ކޮންތާކު ކުރިއަށް ދަނީ އާހިލް؟ ސެންޓްރަލް ޕާކް. މިއަދު މި ފެށުނީ ދޯ؟ މިއަދުތަ މި ފެށުނީ؟ މި މަހުގެ 31 ހިސާބަށް މި ކާނިވަލް ކުރިއަށް ދާނެ ކަމަށް ވަނީ. މި ކާނިވަލަކީ މި އެޗްޑީސީން ކުރިއަށް ގެންދާ ކާނިވަލެއް ދޯ؟ އެހެންވީމަ އަދި މިކުދިންނަށް ދެވޭނެނު. މިއަދު ނިންމާފަ ދާންވީ ކަންނޭނގެ އަސްލު ދޯ މީތި. މިއަދު ވަގުތު އޮވެއްޖާ ދަން ވެއްޖާ މާދަން ވެސް ތިބޭނެތާ ދޯ؟ އާހިލް ދާނީ ކާއެއްޗެއް ހޯދޭތޯ ބަލަން. އަބަދުވެސް ކެއުމަކަށް އާހިލް އުޅޭ. އެކަމް ވާނެ ބައެއް ހަރަކާތު ބައިވެރިވާން. އާހިލް އެންމެ ކާހިތްވަނީ ކޯއްޗެއްތަ؟ އޭނަ މިސްމެނަސް ގެނެސްދެވޭނެ ކިޔާބަލަ. ކާއެއްޗެއް؟ ކްރެބް ސޫޝީ ދޯ؟ ކްރެބް ސޫޝީ. ކްރެބް ސޫޝީއަކީ އެކަތި. ކޮބާ، އެހެންވީމަ އަނެއް ކާނިވަލަށް މިހާތަނަށް މި ކުރިން އެތާގަ ބޭއްވުނު އެއްވެސް ކާނިވަލަކަށް ދިޔައިންތަ؟ މި ކުޑަކުދިންގެ ހާއްސަ ކާނިވަލެއް ނޫނީ މިނިވަން ދުވަހާ ގުޅޭ؟ ވަރަށް ބައިވަރު ކާނިވަލަށް ދެވިފަ އޮންނާނެ. ކޮންކަހަލަ ކަންތައްތަކެއް އޮތީ މިހާރު ދެން އަހަރެމެންނަށް މި ގޮސްތާ ބަލާލެވެން މި އޮތީ ކޮން ކަންތައްތަކެއްކަން ކުރިއަށް ދާނީ؟ މިސާލަކަށް ހިނގާބަ މި ކުރިއަށް ދާނެ ކަހަލަގެ މި ހަރަކާތްތަކީ މި ކުޑަކޮށް އަހަރެމެން ވިސްނާލާ ކިޔާލަދޭން. ކެއުން. ކެއުމުގެ އިތުރަށް، ކެއުމުގެ އިތުރަށް. އަސްލު ޒަލަފް ގޭމް، ގޭމް. ބޭނުންވާ ގޭމެއް އޮއްވަޅު ގޮނޑި މުބާރާތެއް ބޭއްވުން ދޯ؟ އެކަމަށް އެއީ ދުވަހަކުވެސް ނުފެންނަ އެއްޗެއް. އެހެންތަ؟ ނުފެންނަތަ؟ އޮއްވަޅު ގޮނޑި އަދި. އޮއްވަޅު ގޮނޑި މުބާރާތެއް. މުބާރާތެއް. އޮއްވަޅު ގޮނޑި ފެނޭ ދޯ؟ އޮއްވަޅު ގޮނޑި އެއީ ދެން ވަރަށް މި ދިވެހިގެ ތާރީހާ. ހީވޭ ރާޒުވާވެސް ކުރިއަށް ގެންދާ. ހިނގާބަ އެހެންވީމަ ބަލާލަމާ ދޯ؟ މި ހަސީނާ ހަވާލުކޮށްލާފަ މިހާރު ކުރިއަށްދާ ކަންތައްތައް ޔަގީންކޮށްލަން ހިނގާބަ ދޯ؟ ހަސީން. އައްސަލާމު ޢަލައިކުމް ހަސީން. އާދެ، ސްޓޫޑިއޯގަ ތި ނަގަމުންދާ ފޯރިއާ އެއްގޮތަށް އަޅުގަނޑުވެސް މިވަގުތު މަޑުކޮށްލާ މިހިރީ ސެންޓްރަލް ޕާކްގެ އެތެރޭގަ. ހުރިއިރު މިތަނުގަ އަޅުމެންނަށް ހަމަ މި މިނިވަން ދުވަހުގެ އުފާ އަސްލު ހަގީގީ މިނިވަންކަން އަޅުމެންނަށް ހަމަ ލިބޭ ފަދަ ގޮތަކަށް ހަމަ އަޅުމެންގެ މިނިވަންކަމާ އޭގެ ވަރަށް ގިނަ ރައްޔިތުން މިވަގުތު ހަރަކާތްތެރިވަމުން އެބަދޭ. ކުރިއަށް މިދަނީ 26 ކާނިވަލް، ޕަވަޑް ބައި އެޗްޑީސީ. އާދެ، އެޗްޑީސީއަށް ވެސް، އެޗްޑީސީގެ އަހަރީ ދުވަހާ ގުޅިގެން ކުރިއަށް ގެންދާ ހަރަކާތެއް ގޮތަކަށް ބޮޑަށް އެބޭފުޅުން ވެސް މި ކަންކަން އަޅުމެންނާ ހަމަޔަށް މި ގެނެސްދީފަ މިއޮތީ. އަދި ކުރިއަށް މި ދަނީ މިނިވަން ދުވަހާ ގުޅިގެން ކަމަށް ވާތީވެ. މިވަގުތު ސެންޓްރަލް ޕާކުގަ އެކި ސަރަހައްދުތަކުގަ އެކި ހަރަކާތްތައް އެބަދޭ. ހާއްސަ ގޮތެއްގަ ކުޑަކުދިންނާ އަދި ހާއްސަކޮށް މިތަނަށް ވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުންނާ ވެސް ގުޅޭ ގޮތަށް މި ހަރަކާތްތައް ކުރިއަށް ދަނީ. ފާހަގަކުރަންޖެހޭ އަޅުމެން ފާހަގަކުރަމުން މި ގެންދަނީ ދިވެހި ރާއްޖޭގެ 61 ވަނަ އުފާވެރި މިނިވަން ދުވަސް ކުރިއަށް ގެންދާއިރުގަ މިއަދު ހެނދުނުން ފެށިގެން ދިދަ ނެގުމުގެ ރަސްމިއްޔާތާ އެކުގަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް އަދި މިރެއާއެކު އަދި ކުރިއަށް މިއޮތް ދެ ދުވަހާ އެކުވެސް ރޭވިގެން ކުރިއަށް ދާކަން ފާހަގަކުރަން. ދެން އެގޮތުން މި ސެންޓްރަލް ޕާކުގަ މަޑުކޮށްލާ ހުރިއިރު އެންމެ ބާރު ބޮޑުކޮށް ދެ ސްޓޯލެއް މިވަގުތު ކުރިއަށް އެބަދޭ. އޭގެ ތެރޭގަ ބިރުވެރި ހޮހަޅަ ނުވަތަ އަދި ކުޑަކުދިންގެ އެކި ހަރަކާތްތައް މިތަނުގަ ކުރިއަށް އެބަދޭ. މިތަނުގަ އެންމެ ތާއީދު ބޮޑުކޮށް އެންމެ ގިނަ ބަޔަކު މިވަގުތު ޓިކެޓް ނަގަމުން މި ދަނީ ބިރުވެރި ހޮހަޅައަށް ވަނުމަށްޓަކާ. މިހާރު ތިބޭފުޅުން އަޅުގަނޑުގެ ފަހަތުން ކިއު ފެންނާނެ އިނގޭތޯ. ވަރަށް ގިނަ ބަޔަކު އިންތިޒާރުގަ އެބަ ތިއްބެވި. ދެން މިތަނުގަ މަޑުކޮށްލައިގެން ހުންނައިރު އަޅުގަނޑަށް ހަމަ މި ބިރުވެރި އެކި އަޑުތައް އިވެމުންދޭ. ސަބަބަކަށް ވެގެން ދާނެ މިތަނުން ގިނަ ބަޔަކު ޝައުގުވެރިކަން ފާޅުކުރި އެއް ކަމަކީ. ދެން މިވަގުތު މި ދެ ސްޓޯލް ކުޑަކުދިންގެ ކުޅިވަރުތަކާ ބިރުވެރި ހޮހަޅަ ކުރިއަށް މި ގެންދަނީ. 14:38ކުން މިއަދު އަޅުގަނޑާއެކު މި ހުރި ޒާހިދާ އަޅުގަނޑު މި ސުވާލު ކޮށްލަން ބޭނުން. މި ތިބޭފުޅުން މި ކުރިއަށް ގެންދަނީ ކުޑަކުދިންގެ މި ހަރަކާތްތަކާ އަދި ކޮން ކިހާވަރެއްގެ ތާއީދެއް މިކަމަށް އެބަ ލިބޭތަ؟ ވަރަށް ބޮޑު ތާއީދެއް އެބަ ލިބޭ. ކުރިން ނުލިބޭ ވަރަށް ތަރުހީބެއް އެބަ ލިބޭ. ހަމަ އަޅުގަނޑުމެން އިންނާނެ މި ބޮޑު އިންފްލޭޓަބަލް ޒޯން މީ ހަމަ ވަކި އޭޖް ގްރޫޕެއް ނެތް ގޮތަށް ހަމަ އެންމެނަށް ހުޅުވާލައިގެން އިންނަ ޒޯނެއް. ދެން އިންނަ ކިޑްސް ޒޯން، ކިޑްސް ޒޯން އިންނާނެ ބޮޑަށް 10 އަހަރު ދަށުގަ ކުދިންނަށް ހާއްސަކޮށްފަ އިންނަ. ދެން އިންނަ ބިރުވެރި ހޮހަޅަ، ބިރުވެރި ހޮހަޅަ ހަމަ ކުރިން ނުލިބޭ ވަރަށް ތަރުހީބެއް ލިބޭ މި ފަހަރު. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ވަރަށް ގިނަ ބަޔަކު އަދިވެސް މިތަނަށް އަންނަން ބޭނުން ވާނެ. މީ ހަމައެކަނި މިއަދަށްތޯ ނޫނިއްޔާމު މިއަދު ނިމެންޏާ ނިމޭނީ ކިހާ އިރަކަށްތޯ؟ މީ އިންނާނެ 31st، މި މަހުގެ 31 އަންނަންދެން ހަމަ ކޮންމެ ދުވަހަކު ހަވީރު 4ކުން ރޭގަނޑު 12އަށް އޮންނާނެ ހަމަ. އެމަ ހަމަ ބޭނުން ގަޑިއަކަށް އައިސް ހަމަ އުޅެލަންވީ މިކޮޅުގަ. ދެން އޮތް ސުވާލަކީ ވަދެވެނީ ހިލޭތޯ ނޫނިއްޔާމު ކޮންމެސް ވަރެއްގެ އެއްޗެއް އަޅުމެން ދައްކަން ޖެހޭތޯ؟ ކޮންމެސް ވަރެއްގެ އެއްޗެއް އިންނާނެ، ޓިކެޓް ނަގާ މިކޮޅަށް ވަދެވެން. ދެން ދެ ޓިކެޓް ކައުންޓަރ އިންނާނެ އަޅުގަނޑުމެންގެ ހަމަ އެ ކޮންމެ ކައުންޓަރަކުން ވެސް ނަގާލެވޭނެ ބޭނުންކުރާ ޓިކެޓް. ދެން މިހާރަށް ބަލަނީ ކަމުގަ ވަނީ ނަމަ އަޅުގަނޑުމެންނަށް މި ވަރަށް ބޮޑަށް ހަމަ ހުރިހާ ސެންޓްރަލް ޕާކްގަ ހިނގާ ހަރަކާތްތަކުގެ ތެރެއިން ވަރަށް ގިނަ ބައެއްގެ ހިތް އަތުލާ އެކައްޗަށް ބިރުވެރި ހޮހަޅަ ވެގެން އެބަ ދޭ. ކޮބާތޯ އެހެންޏާ މި ކުރިއަށް ގެންދާ މި ބިރުވެރި ހޮހަޅާ މިއާ ހުރި ތަފާތަކީ؟ މިބުރު އަނެއް އެތެރޭގަ ހުންނަ ކެރެކްޓާސް އަޅުގަނޑުމެން ގިނަކޮށްފަ ހުންނާނެ، ގިނަކޮށް ޕްލަސް އަނެއް މި ބޮޑުވާނެ. ކުރިން އަޅުގަނޑުމެން ހަދާފަ ހުރި ބިރުވެރި ހޮހަޅައަށްވުރެ މިފަހަރު ބިރުވެރި ހޮހަޅަ ބޮޑުވާނެ. ވަރަށް ބޮޑުވާނެ މިފަހަރު. ރޫމްސް ގިނަކޮށްފަ އިންނާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޒާހިދު އަޅުމެންނަށް ތި ދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. ދެން ހަމައެކަނި ބިރުވެރިންނަށް ހަމައެކަނި ކުޑަކުދިންގެ ހަރަކާތްތަކެއް ނޫން. މި ތަނުގަ އަންނަ ފަރާތްތަކަށް ރަހަ ބެލޭނެ ގޮތަށް އެކި ސްޓޯލްތަކުގަ ވަރަށް ގިނަ ދިވެހި އުފެއްދުންތަކާ އަދި އަޅުމެންނަށް ހަމަ ހަށިގަނޑަށް ފައިދާ ހުރި ވަރަށް ގިނަ ބާވަތްތަކެއް ހިމެނޭހެން ވަރަށް ގިނަ ކާއެއްޗިހި ތައްޔާރުކޮށްފަ ހުރިކަން. ދެން އަދި އޭގެ އިތުރުން މިތަނުގަ ވަރަށް ގިނަ ކުޑަކުދިންތަކެއް މިއަދު ހަރަކާތްތެރިވުމާ އެކީގަ. ހަލޯ. ކޮން ނަމެއް ކިޔާ ކުއްޖެއް؟ ރައިޝާ. ރައިޝާ، ރައިޝާ ބުނެދީބަ މީ ދިވެހިރާއްޖޭގެ ކިތައް ވަނަ މިނިވަން ދުވަސް މި ފާހަގަ ކުރަނީ؟ އޯކޭ، ބޭ ބުނާނަން 60ހޭ، 61ހޭ؟ 61. ބަރާބަރު، ވަރަށް ބަރާބަރުގެ ޖަވާބު. ދެން ކޮއްކޮ ބުނެދޭން ވީ މިނިވަންކަން މިހެން ބުނީމަ ކޮއްކޮ ހިތަށް އަރަނީ ކީކޭ؟ މިނިވަން މިހެން ބުނީމަ ކޮއްކޮ މިނިވަން ދުވަހުގަ އެންމެ އުފާވަނީ ކޮންކަމަކާ؟ މިތަނަށް ތިއައީ ކޮންކަމެއްގަ ބައިވެރިވެލަން؟ މަޖާ ކަމެއް ކޮށްލަން. މި އިތުރު އަނެއް އެއްވެސް ހަރަކާތެއްގަ މިހާރު ބައިވެރިވެއްޖެތަ؟ ކޮން ހަރަކާތެއްގަ ބައިވެރިވީ؟ އޭތިގަ. ކުޑަކުދިންގެ ހަރަކާތްތަކުގަ ބުނި ބައިވެރިވީ. މީ ކޮން ކުއްޖެއް؟ މާކިން. ކޮބާ އެންމެ ފުރަތަމަ މިތަނަށް އައިސް ވަދެވުނީމަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް އެބަދޭ. މިތަނުން ކޮން ހަރަކާތެއްގަ އެންމެ ބައިވެރިވާން ބޭނުންވަނީ؟ މިތަން. މީ ކޮން ނަމެއް ކިޔާ ތަނެއް؟ ހޮރޯ ހައުސް. ހޮރޯ ހައުސް ދޯ؟ މީ ބިރުވެރި ހޮހަޅަ. ވަރަށް ގިނަ ކުދިން މިތަނުން ހަމަ ކުރިންވެސް ހަސީން ފާހަގަ ކުރިހެން. ދެން މިތަނުގަ މިވަގުތު ކިޔޫ އޮތީ. ދެން ހަސީން ބަލާލާނެ މިތަނުގަ ހަމަ މި އެކި އުމުރުފުރާތަކުގެ ކުދިން ހަރަކާތްތެރިވަމުން ދިޔުމާ އެކީގަ ހަމަ އެކުދިންގެ އިހްސާސްތައް. ކޮބާ، އައްސަލާމު ޢަލައިކުމް. މީ ކޮން ނަމެއް ކިޔާ ކުއްޖެއް؟ ރަޝާން. ރަޝާން، މީ ރަޝާން ވެސް މިހިރީ ބިރުވެރި ހޮހަޅަ ތަޖުރިބާ ކޮށްލުމަށް. ދެން މި ދައްކަނީ 61 ވަނަ މިނިވަން ދުވަހުގެ ވާހަކަ. ދެން މިނިވަން ދުވަހުގަ އެންމެ ހާއްސަ ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ކޮން ކަމެއް؟ އަސްލު ދުވަހާ ގުޅިގެންވާ ތާރީހާ ސަގާފާ ހުރިހާ ކަމެއް ދޯ އަސްލު ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން އަޅުގަނޑުމެން ލިބިގެން ވަރަށް ބޮޑު ފަހުރެއް ދޯ އަސްލު މިނިވަން ގައުމަކަށް ވުމަކީ. އޭތި ފާހަގަކޮށްލަން ބޭނުންވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަމްނާކޮ މި ރަޝާން ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ. އާދެ، ހަމަ މި ކުރިންވެސް ފާހަގަކުރި ގޮތަށް އިތުރު ކަންތައްތަކެއް ތިބޭފުޅުންނަށް ދައްކާލެވޭތޯ މަސައްކަތް މި ކުރަނީ. ދެން ކުރިންވެސް ހަސީން ފާހަގަކުރި މި ތަނުގަ ހަމައެކަނި ބިރުވެރި ހޮހަޅައެއް ނޫނޭ، ހަމައެކަނި ކުޑަކުދިންގެ ހަރަކާތްތަކެއް ނޫނޭ. އެކި ހަރަކާތްތައް މިވަގުތު ކުރިއަށް ދޭ. ދެން އެންމެ ތަރުހީބު ބޮޑުކޮށް އަނެއް މި ކުރިއަށް ދާތީ ބިރުވެރި ހޮހަޅަ ކައިރީގަ ހަސީން މަޑުކޮށްލައިގެން ހުރީ މިވަގުތު. ކޮބާ، މީ ކޮން ނަމެއް ކިޔާ ކުއްޖެއް؟ މީ އައިލީން. އައިލީން، އައިލީން ވެސް ހުރީ ބިރުވެރި ހޮހަޅަ ތަޖުރިބާ ކޮށްލަން އައިސް. މިތަނުން އެއްވެސް އެއްޗެއް ކާއެއްޗެއްގެ ރަހަ ބަލާލިންތަ؟ ނުބަލަން އަދި. އެހެމަ ނިމިގެން ދާއިރު ބަލާލާނަންތަ؟ ލައްބަ. އޯކޭ. ކޮބާ ކޮއްކޮ އެނގޭތަ މި ފާހަގަ ކުރަނީ މި މިނިވަން ދުވަހުގެ މި ދިވެހި ރާއްޖޭގެ ކިތައް ވަނަ މިނިވަން ދުވަސްކަން؟ އޯކޭ. 60ތަ 61ތަ؟ 60. 61 ވަނަ މިނިވަން ދުވަސް ފާހަގަ ކުރަމުން މި ދަނީ. އިނގޭ؟ އޯކޭ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތަ ކޮއްކޮ. މިވަގުތު ސްޓޯލެއްގެ ކާއެއްޗިހި ވިއްކާ ތަނުގެ ސްޓޯލެއްގެ މީހަކާ އަޅުން ވާހަކަ ދައްކާނަން. ސްޓޯލްގަ ހުރީ ކޮން ބާވަތްތަކެއްތޯޔާ؟ ހަމަ އަދިވެސް އެއްފަހަރު ފާހަގަކޮށްލަން ބޭނުންވޭ މި 26 ކާނިވަލް މި ކުރިއަށް ދާ އިރުގަ މިއަދު 6 ޖެހުމާ ހަމަޔަށް މި ތަނުގެ ހަރަކާތްތައް ކުރިއަށް ދާނެ. ކުރިއަށް ދާ އިރުގަ ހަމަ ތިބޭފުޅުންނަށް ތަފާތު ކާއެއްޗިތަކުގެ ރަހަ ބަލާލުމުގެ ފުރުސަތު އެބަ. ތަފާތު ފިނި ބުއިންތަކާ މިހެން ގޮތަށް ދިވެހިންނަށް ކަމުދާ ކަހަލަ ވަރަށް ގިނަ ބާވަތްތައް މިތަނުން މިއަދު އަޅުމެންނަށް މި ފެންނަން އެބަހުރި. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ކިހިނެއްތޯ؟ ވަރަށް ބަރާބަރު. ކޮބާ ކޮންކޮން ބާވަތްތަކެއްތޯ މިތަނުން ލިބެން މިހިރީ؟ މިތަން ލިބޭނެ މޯމޯ، ޕޮޕްކޯން، މި ޕާނީޕޫރީ، ފްރެޝް ޖޫސް، މި އައިސްކްރީމް، ބާގަ، ސޭންޑްވިޗް، ހޮޓްޑޮގް، ފޮނި ބޯކިބާ، ކުޅި ބޯކިބާ. ދެން މިތަނަށް މީހަކު އަންނަންޏާ މި ރަހަ ބަލާށޭ މިވެނި އެއްޗެއް އެހެން ބުނާ ވަރުގެ ބާވަތެއް މިތަނުގަ އެބަހުރިތޯ؟ މޯމޯ. ޔަގީނުންވެސް ހަމަ ގައިމުވެސް ކައިފިއްޔާ ދެވަނަ ފަހަރު އަންނާނެ. ގެރެންޓީ ޔަގީނެއްނު. ޝުކުރިއްޔާ އިނގޭތޯ. ދެން މީ މިވަގުތު މިތަނުގަ ހަރަކާތްތެރިވާ ސްޓޯލްތަކުގެ ތެރެއިން އެއް ސްޓޯލް އިނގޭތޯ. ވަރަށް ބާރު ބޮޑުކޮށް ދެން މިރޭ އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ މިތަނުގަ ސްޓޭޖް ހަރަކާތްތައް އެބަ ކުރިއަށްދޭ. ކުރިއަށް ދާއިރުގަ މިރޭ ހަބޭސް ބޮޑުބެރު ގުރޫޕްގެ ފަރި ހަރަކާތްތައް ސްޓޭޖްގަ ކުރިއަށް ދާނެ. އަދިވެސް ތިބޭފުޅުން ހަމަ މިނިވަން ކަމާ އެކީގަ މިނިވަން ދުވަހުގެ މި ޝުޢޫރުތަކާ އެކީގަ ފާޅު ކުރުމަށްޓަކާ މި ސެންޓްރަލް ޕާކަށް ވަޑައި ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެވަޑައިގަންނަވަން. މިހާ ހިސާބުން އަޅުމެން މި ސްޓޫޑިއޯ ހަވާލުކޮށްލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު ހުރިހާ ބެލުންތެރިންނަށް މިނިވަން ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. ވަރަށް ބޮޑަށް. ދެން އެހެންވީމަ ވަރަށް މަޖާ ކާނިވަލެއް ގޮތުގަ މި ސިފަކޮށްދިނީ ދޯ ހަސީނާ އަހަރުމެންނަށް. އެހެންވީމަ މި ކާނިވާ ކުރިއަށް މިދަނީ ކޮންމެ ދުވަހަކު 4ކުން 6ކަށް. އެހެންވީމަ މި ހުރިހާ ކުދިން ވެސް ވާނެ އިނގޭ މި ގޭގަ ނުތިބެ މި ކާނިވަލުގަ މި ކުރިއަށްދާ މަޖާ ކަންތައްތަކުގަ ބައިވެރިވެލަން އިނގޭ. އެހެންވީމަ އަނެއް މިހާރު މިސްއަށް އެންމެ ފާހަގަވީ މި ބިރުވެރި ހޮހޮޅަ. ވަރަށް ދާހިތްވެއްޖެ މިހާރު އިނގޭ. ބިރުވެރި ހޮހޮޅަ ދާން ވާނެ ދޯ. އާހިލް އެންމެ ފާހަގަކުރެވުނީ ކާއެއްޗެހި. ފުޑް ސްޓޯލްގެ މިހާރު ރާހިލް ދަނީ މަޑުމަޑުން ދުރަށް ޖެހެމުން ގޮސް ދޮރާ ކައިރިވަނީ. މިހާރު އަސްލު ވާގޮތަކީ މި ކައިގެން އަސްލު ފުރަތަމަ ގޮސް ކާންވީ އިނގޭ. އާހިލް ކުރާނެ ކަމަކީ ކާނީ، ކައިގެން ދެން ދާނީ މި އެކި ސްޓޯލްތަކަށް މަޖާ ކުރަން ގޭމްތައް ކުޅެ، ދެން ބިރުވެރި ހޮޅިއަށް ވަދެ، ދެން އޭރުންތާ އެކަލަ ބިރުގަންނާނެ އެ އެނަޖީ ވެސް ހުންނާނީ ދޯ ގައިގަ. ދެން ނިކުމެލާފަ އަނެއްކާ ކާއެއްޗެހި ކާން. ވަރަށް ރަނގަޅު. އެހެންވީމަ ހިނގާ އިޝްތިހާރުގެ ވަގުތުކޮޅަކަށް ޖެހިލަން ދޯ. އޭގެ ފަހުން ސުވާލުތަކަށް ތައްޔާރުވައްޗޭ. އޯކޭ. ރަނގަޅު. މިނިވަން ދުވަހުގެ ޕްރޮގްރާމްތައް ސްޕޮންސަރ ކުރީ، ޓައިޓަލް ސްޕޮންސަރ ފަލްކާ، މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، ރޭޑިއަންޓް ހީޓް، ކޯ ސްޕޮންސަރ ވައިޓަލް ކެއާ. BHM Traders. މަ ބޭނުންވާ އެއްޗެއް ގަނެދީބަލަ. އެ ކޯންޗެއްތަ؟ އައިޝާމެން ގޭގަވެސް އެބައިނޭ އޭގެ އެއްޗެއް. ކެންޓް ވޯޓަ ޕިއުރިފަޔަރ. އޭގެ އެއްޗެއް މަށަށް ގެނެސްދީބަލަ. އޭރަށް މަ އުފާވާނެ. ކޮންތާކުތަ ހުރީ؟ އޭނީނު ރޭޑިއަންޓް ހީޓް އަލިކިލެގެފާނު މަގުގަ. މުތަ މިހިރީ ކެންޓްގެ ވޯޓަ ޕިއުރިފަޔަރ. ކެންޓް ކޮލިޓީ ވާނެ އެއް އަހަރުގެ ވޮރެންޓީ ވެސް ލިބޭ. އަދި ބުނިތާކަށް ޑެލިވަރީ ކޮށްފަ ފްރީ އިންސްޓޮލޭޝަން ވެސް ލިބޭ. ނާދާ 13 ވާނެ އެއްޗެއް ފޮނުވަން އެހެން ވެއްޖިއްޔާ. ޔަގީނެއްނު. އެހެންވީމަ ގޭގަ ހަރުކޮށްލަދޭން ވާނެ. ކޮބާ ތައްޔާރުތަ މިހާރު؟ ދެން މިއޮތީ އެންމެ ހާއްސަ ބައި އިނގޭ. ކޮން ބައެއް؟ މިހިރީ ކޯޗެއް؟ ބަޒަރ. ބަޒަރ. އެހެންވީމަ ކޮންމެ ގްރޫޕަކުން، ކޮންމެ ޓީމަކުން ކޮންމެސް އެއްކުއްޖެއް އަންނާނެ އިނގޭ. ކޮންމެސް އެކަކު އިނގޭ. މިތަނަށް އައިސް ހުއްޓިލާ އަވަހަށް މިކޮޅަށް، މިކޮޅަށް. އާހިލް. އޭ، އާހިލް ދެ ޕްރެޒެންޓަރުން މިކޮޅަށް. މިހާރު ބިރުގަނެއްޖެ މިސް، ބިރުން ދެން މިއަށް ނުވެސް ފިތޭނެ މިހާރު ވަރަށް ކަންނޭނގެ. މީ ދެ ޕްރެޒެންޓަރުންގެ ޓީމްތާ ދޯ؟ އެހެމަ ދެ ޕްރެޒެންޓަރުން މިހާރު ކޮންމެސް އެއް ދެ ޕްރެޒެންޓަރެއް އައިސް މިތާ ހުއްޓިލަން މިޖެހުނީ. އެހެމަ ތައްޔާރުތަ މި ދެ ޓީމްގެ ދެ ޕްރެޒެންޓަރުން؟ ތައްޔާރު. ވަރަށް ރަނގަޅު. ދެން ބަލަ، އެހީއެއް ނުވެވޭނެ އިނގޭ. އެހީއެއް ނުވެވޭނެ. އެހެމަ މި ހާއްސަ ދުވަހުގަ މި ކުރެވޭ ހާއްސަ ސުވާލުތަކުން މުޅިން މި ތިކުދިން އެބަ ޖެހޭ، މި ތި ޕްރެޒެންޓަރުން އެބަ ޖެހޭ އާ މައުލޫމާތުތަކެއް ހޯދަން އިނގޭ. ލިބެންތަ؟ އެހެމަ މި ތައްޔާރުތަ؟ ތައްޔާރު. އެހެންވީމާ، މި ކޮންކަމަކަށް މިހާރު މިކޮޅުން ކޮންކަމަކަށް އެންމެ ތައްޔާރު؟ މިހާރު އާހިލްއަށް ވުރެ ކުރިން މީތި ބަޒާއަށް މިހެން ފިތާލަން މި ތައްޔާރުވަނީ އެއްކަމަކަށް. ދެން ދެވަނަ ކަމަކަށް ޖަވާބު ދެން ނުބައިވެސް ރަނގަޅުވެސް މައްސަލައެއް ނެތް. މިހާރު ސުވާލު ކުރަމުން، މިހާރު އަދި އެބައޮތޭ އެއްކަމެއް އިނގޭ. ސުވާލު ކުރަމުން ދާއިރު ޖަވާބު އެނގެންޏާމު އަވަހަށް ފިތާލަންވީ. ފިތާލާ ހިސާބުން ދެން އިތުރަށް ސުވާލު ކުރުމެއް ނޯންނާނެ. ދެން ދޭން ޖެހެނީ ޖަވާބު. އިނގޭ؟ އާހިލް ތައްޔާރު އެކަމަށް؟ ތައްޔާރު. އެއްބަސް؟ އެއްބަސް. އެހެންވީމަ ފަށަނީ. އިނގޭ؟ ބޮޑުރަސްގެފާނަށް ނިސްބަތްކޮށް މާލޭގަ ހުންނަ ސްކޫލަކަށް ނަން ކިޔާފަވޭ. އެ ސްކޫލްގެ ނަމަކީ ކޮބާ؟ ވިދާވި، ވިދާވި. ފިތިއްޖެތަ؟ އެއީ އަޒްމީން ކިޔެވި ސްކޫލެކޭ. އެހެންތަ؟ އަޑު ނައިސް މިހާރު ދެން އެނގިއްޖެތަ؟ އަދޯ އަތްމައްޗަށް ނެގީ މި. އަތްމައްޗަށް ނެގީ. އެންމެ ރަނގަޅު. ކްލާހުގަ ނަގާނެ އަތްމައްޗަށް. އެއީ އިމާދުއްދީން ސްކޫލް. އިމާދުއްދީން ސްކޫލް. އަޒްމީން ކިޔެވީ އިމާދުއްދީން. އަޒްމީން ކިޔެވީ އިމާދުއްދީން. އެހެން ކޮބާ ދެން އޮތް ސުވާލު؟ ވަރަށް ރަނގަޅު. ކޮބާ އަސްލު އިނގޭ ދޯ އާހިލަށް ވެސް. ޔަގީން އިނގޭނެކަން. ކޮބާ އެހެންވީމަ އަނެއްކާ ދެވަނަ ސުވާލު އިނގޭ. ދެވަނަ ސުވާލު މިފަހަރު ތައްޔާރަށްޗޭ އިނގޭ، ފިތާލައްޗޭ އިނގޭ. ދޮންބަންޑާރައިންނަށް ނިސްބަތްކޮށް މާލޭގަ ހުންނަ ސްކޫލަކަށް ނަން ކިޔާފަވޭ. އެ ސްކޫލްގެ ނަމަކީ ކޮބާ؟ އާހިލް. ކުޑަ ވަގުތުކޮޅެއް އާހިލް ދޭން. އާހިލް ވިސްނަން. އާހިލް އަވަހަށް ފިތާބަ. އާހިލް އިނގޭ ދޯ އެ ޖަވާބު؟ ނޭނގެ. ނޭނގެތަ އާހިލް؟ ދެންތަ؟ ވަރަށް ފަހުން ހުޅުވި ސްކޫލެއް. އެހެންވީމާ. ވަރަށް ފަހުން. މާލޭ. މާލޭގަ ހުރި. މިހާރު އެކަމް ބަންދުކޮށްފަ ހުރި. ކޮބާ އަވަސްކުރޭ، އަވަސްކުރޭ. ދެން އޮތް ސުވާލު 5 ސެކަންޑް މަޑުކުރަންވީތަ؟ އިނގެންޏާ ފިތާލަ. އިޒުއްދީން. އިޒުއްދީން. އާހިލް ވެސް މޮޅޭ ދޯ. ކުއްލިއަކަށް ބުނީމަ ނޭނގެނީ ދޯ. އަސްލު ސުވާލު ކޮށްފިނަމަ ދެނެއް ނޭނގޭނެ. އެކަމު މިސާލަކަށް ސުވާލު ނުކުރަންޏާ ހަމަ އިނގޭނެ. ޖެނެރަލް ނޮލެޖް. އެންމެ ރަނގަޅު. އިނގޭ ދެން އޮތް ސުވާލު. މީ ތިން ގުދު ނޮޅިޔާ ވައްތަރު. ތިން ގުދު ނޮޅި އިނގޭތަ؟ ތިން ގުދު ނޮޅިޔާ ވައްތަރު ގޮތަކަށް ކަރު ހުންނަ ބޮޑު ދޫންޏެއް. އިނގޭ ދޫންޏެއްގެ ވާހަކަ ކިޔާދިނުމުން އިނގޭ. އެކި މޫސުމުގަ ރާއްޖެއަށް އަންނަ މި ދޫނީގެ ވައްތަރުތަކުގެ ތެރޭގަ މި ވައްތަރުގެ ދޫނި ވެސް ހިމެނޭ. އިނގޭ؟ ކުޅި ހިމެނޭ ސަރަހައްދު، ކުޅިތައް ހުރެން ދޯ؟ ކުޅި ހިމެނޭ ސަރަހައްދުތަކުގަ މިފަދަ ދޫނި ހަރަކާތްތެރި ވެޔޯ. އިނގޭ؟ މި ދޫންޏަށް ކިޔާ ދިވެހި ނަމަކީ ކޮބާ؟ ކޮން ކުލައެއްގެ ދޫނި؟ ހިންޓެއް ދެންތަ؟ ކޮބާ؟ ކުލައެއްގެ ހުންނަ. ޕިންކް. ފެނޭ ދޯ؟ ކޮންމެސް ވަރަކަށް. އިނގިއްޖެ، އިނގިއްޖެ، އިނގިއްޖެ. ޔާ. ފިތާބަ، ފިތާ، ފިތާ. What's the name? ދިވެހި ނަމެއް ދިވެހި ނަމެއް ނޭނގެ. އިނގިރޭސި ނަން ބުނެފިއްޔާ ބުނާނެ އޭރު އަޒްމީން ދިވެހި ނަން. ފްލެމިންގޯ. ރަނގަޅު. ކޮބާ ދިވެހި ނަމަކީ؟ ދިވެހި ނަން. ގުޑުގުޑާ ދޫނި. އިނގޭ؟ ގުޑުގުޑާ ދޫނި. އޭގެ ދިވެހި ނަމަކީ؟ ގުޑުގުޑާ ދޫނި ދޯ؟ ފްލެމިންގޯ އިނގިރޭސި ނަން. އެހެން އަސްލު ޖަވާބު ރަނގަޅެއްނު އާހިލްގެ. އެހެންވީމަ ވަރަށް ރަނގަޅު އިނގޭ. މީ ވަރަށް ފުރިހަމައަށް މި ކުރިއަށް ގެންދަނީ. ދެން ސުވާލުތައް ވަރަށް ތައްޔާރަށް ހުރީ އިނގޭ އާހިލް. އާހިލް މިހާރު އެ ސުވާލުގެ ޖަވާބު ރަނގަޅު ކުރެވުނީ ވަރަށް ފޯރިގަ. އަތް އަޅަން ހުންނަ ދޯ އާހިލް. ތައްޔާރު ވެއްޖެ އިނގޭ. ދެން އޮތް ބަޔަށް ވެސް އިނގޭ. އެހެންމަ ހިނގާ ލަވައަކަށް ދަމާ ދޯ. ލަވައެއް ގެނެސް ދޯ. މިނިވަން ދުވަހުގެ ޕްރޮގްރާމްތައް ސްޕޮންސަރ ކުރީ، ޓައިޓަލް ސްޕޮންސަރ ފަލްކާ، މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، ރޭޑިއަންޓް ހީޓް، ކޯ ސްޕޮންސަރ ވައިޓަލް ކެއާ. ވައިޓަލް ކެއާ، ޒަމާނީ އެންމެ ފަހުގެ ވަސީލަތްތަކާއެކު، ތަފާތު ސިއްހީ އެކި ޚިދުމަތްތައް އެއްތާކުން. ފިޒިއޮތެރަޕީ އަދި ކުޑަކުދިންނަށް ޚާއްޞަ ޕީޑިއެޓްރިކް ޚިދުމަތްތަކާ ސްލީޕް ސްޓަޑީގެ ޚިދުމަތް. ސީބީސީޓީ ސްކޭން އަދި އިންވިޒަލައިނާ ފަދަ ޒަމާނީ ވަސީލަތްތަކާއެކު ދަތުގެ ފަރުވާ ވައިޓަލް ކެއާއިން. އެއްތާކުން އެތަން ޚިދުމަތެއް. ވައިޓަލް ކެއާ. BHM Traders. އަނެއްކާވެސް ފޯރިގަދަ މި ކުއިޒް މުބާރާތަށް، މުބާރާތް ދޯ ކިޔާނެ ދެން. މުބާރާތަށް ހުރިހާ ކުދިންނަށް މަރުހަބާ. އެހެންވީމަ ދެން މި ދެ ޕްރެޒެންޓަރުން، މި ޕްރެޒެންޓަރުން އަނެއްކާވެސް މީރި ބަދަލުވެފަ އިނގޭ. ކޮބާ ތައްޔާރު؟ ވަރަށް ފޯރީގަ ކުރިއަށް ގެންދިޔައީ ކުރިން ދެ ޕްރެޒެންޓަރުން ވެސް. މިފަހަރު ހަމަ އެހާ ފޯރީގަ ކުރިއަށް ގެންދާނެ ކަމަށް މި އުއްމީދު މި ކުރަނީ އިނގޭ. އެހެންވީމަ އަދި އަވަސް ކޮށްލަމާ ހިނގާ ދޯ ކާނިވަލުގަ ކުރިއަށް ގެންދާ ހުރިހާ މި ހަރަކާތްތަކުގަ ބައިވެރިވެލަން އަހަރެމެން އެބަ ޖެހޭ ދާން ދޯ. އެހެންވީމަ މި އަހަރެމެންގެ މި މިނިވަންކަމާ މި އިސްތިގްލާލް، އިސްތިގްލާލުގެ މާނަ އިނގޭތަ؟ އާހިލް. ހަނދާން ނެތިއްޖެ. ކޮބާ އިސްތިގްލާލުގެ މާނައަކީ؟ މިހާރު އަމިއްލަ ސުވާލު ކުރާނެ މީވެސް މި އިތުރުވާނެ އިނގޭ މި ޖަވާބު، މިގޮތަށް ކުރާ ސުވާލުތަކުގެ ޖަވާބު ދީފިޔާ މާކްސް އިތުރުވާނެ އިނގޭ، ޕޮއިންޓްސް އިތުރުވަމުން ދާނެ. ޒަލަފް ބުނަ އިނގޭ؟ ޑިކްޝަނަރީ ހޯދަން. ޑިކްޝަނަރީ ހޯދަން ދޯ. ސިކުނޑި މިހާރު ހޯދަންވީ ރަދީފް ވެސް. އެހެންމަ ބަސްތަކުގެ މާނަ އަސްލު ދިވެހީގެ އެކި ކަހަލަ އަސްލު އެބަހުއްޓާ މި މާދަރީ ބަސްތައް ދޯ، އެ ބަސްތަކުގެ މާނަ ދަސްކުރުން ވެސް މި ވަރަށް އަހަރެމެންގެ އަމިއްލަވަންތަކަން މަން އަންނަ ބައެއް ދޯ. މި އެހެންވީމަ ޕްރެޒެންޓަރުން ވީމަ އަހަރެމެން މި ހުށައެޅުންތެރިން ވީމަ އަހަރެމެން އެބަ ޖެހޭ މި ހުރިހާ ކަމެއް ވެސް ވަރަށް ބޮޑަށް ދަސްކުރަން ދޯ. މި އާ ކަންތައްތައް ދަސްކުރާ ގޮތަށް އާ ބަސްތައް، ދިވެހި ބަސްތައް ދޯ. އެ ދަސްކޮށްގެން އެ ބޭނުންކުރަން ޖެހޭނެ. އަދި ވަރަށް މުހިއްމު ކަމެކޭ ބޭނުންކުރުން އިނގޭ. ކޮބާ؟ އެހެންވީމަ ސުވާލަށް ދާނީ އިނގޭ. ކޮބާ؟ ވަރަށް ހުޝިޔާރުވައްޗޭ އިނގޭ. ޒަލަފް ވަރަށް ހުޝިޔާރުވައްޗޭ އިނގޭ. ކޮބާ؟ ޒަލަފް މޮޅުވާނެ. ކޮބާ؟ އަލުން ޓެސްޓް ކޮށްލަބާ. މި ކިހާވަރަކަށްތޯ ފިތާލެވުނީ. ރަނގަޅު. މުޅިން ބަރާބަރު ދޯ. ފިތޭ ދޯ، އެބަ ފިތޭ ދޯ. ފިތޭ، ފިތޭ. އެހެންވީމާ ފުރަތަމަ ސުވާލު މި ދެ ކުދިން، މި ދެ ޕްރެޒެންޓަރުންގެ ފުރަތަމަ ސުވާލު އިނގޭ. ދުނިޔޭގެ އާބާދީ ދުވަސް ފާހަގަކުރަނީ ކޮން ތާރީހަކު؟ މިފަހަރު ނޯންނާނެ އިނގޭ. އެއްވެސް އިތުރު ޖަވާބެއް ނީންނާނެ ހަމަ މި. މިހާރު ދުނިޔެ ކުޅިވަރު ދުވަހެއް ބުނީ ވަރިހަމަ ނޯންނާނެ އެއްވެސް ޖަވާބެއް އިނގޭ. އިތުރަކަށް ދެވޭކަށް މިސްއަކަށް ނެތް އިނގޭ. އެއްވެސް ހިންޓެއް ވެސް ދެވޭކަށް. އަވަހަށް ޖަވާބު ދޭން. ކޮބާ؟ ބަޒާ ފިތާފިންތަ؟ އަދި ނެތް. ހާދަ ލާހި އަވަސް ކުރޭ، ފިތާލާ، އަވަސް ކުރޭ، އަވަސް ކުރޭ. ނުބައި ޖަވާބެއް ދެވިދާނެތީ މިސް އެއުޅެނީ. އެކަމަކު ފިތާ މި އަނެއް ޕްރެޒެންޓަރު ސަ މޮޅުވެދާނެ. އޭޕްރީލް މަސް ފިތީމަ މޮޅުވެދާނެ. ފިތީމަ މޮޅުވި ޒަލަފް. މޮޅުވި، މޮޅުވި. މޭ މަސް ހީވަނީ އިނގޭ. ހީވަނީ. މޭ މަސް. މޭ މަސް. މޭ މަހު މޭ މަހާ ޖެހިގެން އޮންނަ މަހެއް. އޭޕްރީލް. އޭޕްރީލް 11. ދެން އޭޕްރީލެއް ނޫން އިނގޭ، މޭ މަހާ. ޖޫން. ޖޫން. ޖޫންއެއް ވެސް ނޫން. ވަރަށް ކައިރީގަ، ވަރަށް ކައިރީގަ އޮތީ. ޖުލައި. ޖެހިގެނެއް ނޫނޭ ދޯ. ކައިރީގަ އޮންނަ ވާހަކަ އަސްލު އޮގަސްޓް. ބުނީ. 11. އޮގަސްޓް. ދެންމެ ބުނެއްޖެ. ދެންމެ ބުނެއްޖެ އިނގޭ. ޒަލަފް ދެންމެ ކުރިން ބުނީ. ޖުލައި. ރަނގަޅު، ރަނގަޅު. ޖުލައި މަހުގަ. ޖުލައި. ކޮބާ ޖުލައި މަހު ކިތަކެއް؟ 11. ވަރަށް. މިހާރު ދެ ޓީމުން އެއްބައިވެގެން މި ޖަވާބު ދެން ހަދާނެ ގޮތް ހުސްވީ. ދެން ކިހިނެއް ހަދާނީ؟ ދެން އޮތް ސުވާލަށް މިހާރު މި ދަނީ. ހަދާނެ ގޮތް ހުސްވީ. ބައިނަލްއަގްވާމީ ރަޙްމަތްތެރިންގެ ދުވަސް ފާހަގަކުރަނީ ކޮން ތާރީޚެއް؟ ވަރަށް މުހިއްމު. އިނގޭ ހަނދާން ބަހައްޓަން ވަރަށް މުހިއްމު ސުވާލެއް މި. ކޮބާ އަހަރެމެންގެ މިނިވަންކަމާވެސް ގުޅުންހުރި ކަމެކޭ މި އެކުވެރިކަން ދޯ؟ އެހެންވީމަ މިއޮތީ ރަޙްމަތްތެރިންގެ ދުވަސް ފާހަގަކުރަނީ ކޮން މަހެއްގެ؟ ޖުލައިތަ؟ ޖުލައި ރަނގަޅު، ޖުލައި ތަންކޮޅު ރަނގަޅު. ދެން އެކަމަކު ދުވަސް ރަނގަޅެއް ނޫން. ދުވަސް ރަނގަޅެއް ކޮބާ ނޫން. ދުވަސް ރަނގަޅުކޮށްލާ ކުރިފަސް އެހެނެއް ހެދި. 1، 2، 3، 4، 5، 6، 7، 8، 9. ވަރަށް، ވަރަށް މަހުގެ ފަހުކޮޅު. ފަހުކޮޅު، އޯ. 16، 17، 18، 19، 20. ތަންކޮޅެއް އެކޮޅު، ތަންކޮޅެއް އެކޮޅަށް ޖައްސާ. 29. އަދި، 28. އަދި ވަރަށް ކައިރިވެއްޖެ. 30. ވަރަށް މޮޅު އިނގޭ. 30. އެހެންވީމަ ހިނގާ ހަނދާން ކުރަން އަލުން ކިޔާލަން. ކޮބާ ބައިނަލްއަގްވާމީ ރަޙްމަތްތެރިންގެ ދުވަހަކީ؟ ޖުލައި 30. ޖުލައި 30. އެދުވަހު ކީއް ކުރާނީ އާހިލް؟ ހުރިހާ ޖެހޭނެ އެއްކޮށް އުޅެ. އެކުވެރިކަމާ އެކު އެކަކު އަނެކަކަށް ހަދިޔާ ބަދަލު ކުރެވިދާނެ. ވަރަށް މުހިއްމު ކަމެއް. ކާއެއްޗެއް ދޯ ދޭން ޖެހޭނީ. ފަހު ސުވާލު މިއޮތީ އިނގޭ. ކާއެއްޗެއް ހިފައިގެން އަންނަން ވާނީ އިނގޭ. މިސްއަށް ދޭ. އާހިލް. ރަނގަޅު. މިއޮތީ ފަހު ސުވާލު. ތައްޔާރު؟ ތައްޔާރު. ދެން މި ވަރަށް މުހިއްމު ސުވާލެކޭ އިނގޭ މިވެސް. ދުނިޔޭގެ ޒުވާނުންގެ ދުވަސް ފާހަގަކުރަނީ ކޮން ތާރީޚެއް؟ 12 އޮގަސްޓް. އެމަ ފައްޔާޒް މީ ހަމަ ޒުވާނެއް ދޯ؟ އެމަ ޒުވާނުންނަށް އިނގޭނެ ޒުވާނެއް. އެކަ މިސްއަށް މި ގެނަން ޓީޗަރުންގެ ދުވަސް. އެ މިސް ޓީޗަރެއްވީމަ. އެހެންވީމަ ދޯ؟ ރަނގަޅު. އެކަމަކު އެންމެނަށް ވެސް އެނގެންޖެހޭ ދުވަހެއް މިތާގަ އޮބޮތެއްނު. ކޮން ދުވަހެއް ދެންމެ އަހަރުމެން ކީ؟ ކުޑަކުދިންގެ ދުވަސް. އެންމެނަކަށް ނުދޯ؟ ރަޙުމަތްތެރިންގެ ދުވަސް. ރަޙުމަތްތެރިންގެ ދުވަސް. ކުޑަޔަސް. އެންމެންނަށް އިނގެންޖެހޭ. ވާނެ ދޯ؟ ފަރިޔާޒް މިސްއަށް ހީވޭ އެބަ އިނގޭ. ކުޑަކޮށް މި ސުވާލުތަކަށް އެބަ ބަލާހެން. ޖަވާބު ރަނގަޅުވަނީ އެހެންވެ. ނޫ، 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 ޒުވާނުން އެނގޭ. ވަރަށް ފަހުން ޕްރޮގްރާމެއްގަ އަޅުމެން ވާހަކަ ދެއްކީ. ޒުވާނުންގެ ދުވަސް. ދެން ކުޑަކޮށް ތިހެން ބުނީމަ ދެން ގަބޫލު ކުރެވެން ދޯ. ޕްރެޒެންޓަރުން ވީމަ ދެން ތިބާ ތިހެން ބުނީމަ ދެން ގަބޫލު ކުރަން. އެކަ މިސްއަށް ކުޑަކޮށް ހީވި އިނގޭ ޒަލަފް. އިނގޭ މިސް މިހެން ހުރިއިރު ހަމަ ބަލާލިހެން އިނގޭ. ނޫ، ނޫ، މިސްގެ ވެސް އެއްޗެއް ނުފެނޭ. ނުފެނޭ ދޯ. ފުރަތަމަ ދެ ސުވާލުގެ ޖަވާބެއް ނުފެނޭތާ، ނޭނގުނެ. ނޭނގުނެ ދޯ. ފަހު ސުވާލުގެ ޖަވާބު ހަމަ ބަލާލި ހަމަ އިނގޭ. ފަރިޔާޒް ލޮލުގެ މައްސަލަ އުޅެން ކުޑަކޮށް. ކޮބާ ދެ ޕްރެޒެންޓަރުން އަވަހަށް. ނިމުނީ ދޯ؟ އެކުއްޖަކު މި އެ ޕްރެޒެންޓަރަކު ތިބި ތަނެއްގަ އަވަހަށް. މިހާރު މި ނިމުނީ އެ، މި ވަރަށް މުބާރާތް ނިމުނީ ދޯ؟ މުބާރާތް ދެން ގާތްގަނޑަކަށް މިއޮތީ ނިމިފަ. އިނގޭ؟ އެހެންވީމަ ގާތްގަނޑަކަށް މި ނިމުނީ. ދެން ސްކޯޔާ ދޭތެރޭގަ ބުނާނެ އެއްޗެއް ހަމަ އެއްގޮތަކުން ނޭނގިފަ މި ހުރެވެނީ. އިނގޭ؟ އެހެންމަ ކާނިވަލަށް ދާން ވެގެން މިހާރު މި ދަނީ. އިނގޭ؟ ތައްޔާރު ވެގެން މިހާރު ހިނގާ. މި ކާނިވަލުގަ ހުރީ ކޮން ކަންތައްތަކެއްތޯ ދެންމެ ކިޔާދޭނެ ހަސީން. ކޮބާ ހަނދާން ހުރިތޯ ބަލާލަން ހިނގާބަ ކިޔާދޭން. ބިރުވެރި ހޯލާ، ކާއެއްޗިހި ސްޓޯލް، ދެން ކުޑަކުދިންގެ ކޮންމެސް އިންފްލޭޓަބަލް އެއްޗެއްސް ހުރި ކަންނޭނގެ. ބޮޑު ބޮޑު ގްރޫޕް ތިން. ސްޓޭޖް ހަރަކާތްތައް ކުރިއަށް ގެންދޭ. ސްޓޭޖް ހަރަކާތް. ދެން ކޮން ކަމެއް؟ ދެން މިކޮޅުން އެންމެ ޝައުގުވެރިވަނީ ކޮން ކަންތައްތަކެއް؟ ބިރުވެރި ހޯލް ދޯ؟ ކުޑައިރުގެ ޝައުގުވެރި ހޯލް. ކުޑައިރު އަސްލު ޝައުގުވެރިކަން ހުރޭ ބިރުވެރި ހޯލް. ދެން އަނެއް އެތަނުގަ މި ހުރި ސްޓޯލްތަކުގެ ތެރެއިން މި ތަންކޮޅެއް ބޮޑަށް ފާހަގަވި ދިވެހި ކާއެއްޗީގެ ސްޓޯލްގަ ވެސް ބައެއް ތަންތަނުގަ މިދިޔަ ފުޑް ފެސްޓިވަލްގެ ސަސްބިނަށް ފާހަގަކުރި ވަރަށް ދިވެހިވަންތަ މި ކަނދި ކަހަލަ އެއްޗެހި، އެކި ވައްތަރު ވައްތަރުގެ ބޮނޑިބަތް، މީ އަހަރުމެންގެ ދިވެހި ސަގާފަތާ ގުޅުން ހުރި ވަރަށް މީރު ކާއެއްޗެހި. އެހެން އެކަހަލަ ސްޓޯލްތައް ވެސް އެބަހުރި އެތާ. އެހެން އެއީ އަސްލު ވަރަށް އިންޓްރެސްޓިން. އަލުން ބަލާލަމާ ދޯ؟ އަދި އިތުރު މައުލޫމާތު އަހަރުމެން ބޭނުންވޭތަ ދޯ؟ މާދަމާތަ ދާނެ މިރޭތަ ދާނެ އެހެންވީމަ؟ މިރޭ ދޯ؟ ހިނގާ. ހަވީރު އޮންނަނީ. އެހެންވީމަ ރޭގަނޑަކު ނެތޭ ދެވޭކަށް. އެހެންވީމަ ހިނގާ ހަސީނަށް އަލުން މި ހަވާލުކޮށްލަމާ. އަދި އަނެއްކާވެސް އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ސެންޓްރަލް ޕާކްގެ ތެރެއިން. މިވަގުތު މަޑުކޮށްލާ މިހިރީ ކުރިން ހަސީން ފާހަގަކުރި މިތަނުގަ އެންމެ ވަރުގަދައަށް ހިނގާ ހަރަކާތްތަކުގެ ތެރޭގަ އެއް ހަރަކާތަކީ މި ފަން ޒޯން. ފަން ޒޯންގެ ތެރޭގަ މަޑުކޮށްލާ މިހިރީ މިހާރު އަޅުގަނޑު ތިބޭފުޅުންނަށް އަޅުގަނޑުގެ ފަހަތުން ފެނިވަޑައިގަންނަވާނެ އިނގޭތޯ ބައުންސް ކިންގްޑަމް. އަދި ވަރަށް ގިނަ އަދަދެއްގެ ކުދިން ޓިކެޓް ނަގައިގެން މިތަން ތަޖުރިބާކޮށްލުމަށްޓަކާ ވަޑައިގަންނަވާ. އެހެންނަމަވެސް މި ފަރިޔާޒް އަޅުގަނޑު ހަމަ މި ކުރަނީ އެއް މަސައްކަތެއް އިނގޭތޯ. އެ މަސައްކަތަކީ އަޅުމެންގެ ޅަ ދަރިންނަށް ނުވަތަ އަޅުމެންގެ ޖީލަށް މިއަދު މިނިވަންކަމެއް އަޅުމެން 61 ވަނަ މިނިވަން ދުވަސް ފާހަގަކުރަމުން ދާ އިރުގަ މި މިނިވަން ދުވަހާ ގުޅޭ މައުލޫމާތުތައް އެނގެނީ ކިހާ ވަރަކަށްތޯ. ހަމަ ތަފާތު އެކި ސުވާލުތައް ސްޓޫޑިއޯ ތެރެއިން ވެސް ކުރަމުން އެބަދޭ. އެ ސުވާލުތަކުގެ ޖަވާބު ހޯދުމަށްޓަކާ އަޅުން މި މަސައްކަތް މި ކުރަނީ. އެހެން ނަމަވެސް އަޅުން ކުރާނީ މިނިވަން ދުވަހާ ގުޅުން ހުރި ސުވާލުތައް. މިވަގުތު އަޅުގަނޑަކަށް މިއޮތީ މިހިރީ ހައްމާދު. ހައްމާދު ކޮބާ ކިހިނެއް؟ ރަނގަޅު. ކޮބާ ހައްމާދު މި މިނިވަން ދުވަހެއް އަޅުމެން ފާހަގަ ކުރަމުން ދަނީ 61 ވަނަ އުފާވެރި މިނިވަން ދުވަސް ފާހަގަ ކުރަމުން ދާ އިރުގަ އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ ދުވަހާ ގުޅޭ ތަފާތު އެކި އެކި މައުލޫމާތުތައް. ތިކުދިންނަށް މި މައުލޫމާތުތައް އެނގެނީ ކިހާ ވަރަކަށްތޯ ހަސަން މޭމް ބަލަނީ. ކޮބާ މި މިނިވަން ދުވަހެއްގަ ދިވެހިރާއްޖެ ސޮއިކުރީ ކޮން އަހަރަކު؟ 1900. ޖުލައި 26. ޖުލައި 26، 1965 ދޯ؟ އެހެންވީމަ ވަރަށް އުފާވެއްޖެ. ކޮބާ ކޮން ހަރަކާތެއްގަ މިވަގުތު ބައިވެރިވެލަން ވެގެން އައިސް ތިހިރީ؟ މި ގޭމްތަކާ ސްޓޯލްތައް ކައިރި ގޮސް ކުޅެލަން. ދެން މިއަދު މަޖާކޮށްލަން. މި އާއިލާއާ އެކީގަ ދޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތަ އަހްމަދު. ދެން މި އަދި އިތުރު ކުއްޖަކާ ވާހަކަ ދައްކާލެވޭތޯ ހަސީން މި މަސައްކަތް ކުރަނީ. މި މައުވާ، ކޮބާ މައުވާ ކިހިނެއް؟ ރަނގަޅު. މައުވާ ކޮން ހަރަކާތެއްގަ އެންމެ ފުރަތަމަ މިތަނަށް އައިސް ބައިވެރިވެލީ؟ ޓްރެމްޕޮލީންސް. ދެން ހަސީން ބޭބެ މި ބަލަނީ މި މިނިވަން ދުވަހާ ގުޅިގެން މައުލޫމާތުތަކެއް ވެސް އެނގެންޖެހޭނެތާ ދޯ ކުދިންނަށް. އެހެންވީމަ ތިކުދިންގެ މި މައުލޫމާތު މުއްސަނދީ ކިހާ ވަރަކަށްތޯ މި ބަލަނީ. މި ދިވެހިރާއްޖެ 1965ގަ މިނިވަންކަމުގަ ސޮއިކުރި، ސޮއި ކުރެއްވި އިރު، ދިވެހިރާއްޖޭގެ ފަރާތުން މިނިވަންކަމުގަ ސޮއި ކުރެއްވީ ކޮން ބޭފުޅެއްބާ؟ އިބްރާހިމް ނާސިރު. ވަރަށް ބަރާބަރު އިނގޭ ހަމަ. މި ކުދިންނަށް ހަމަ މައުލޫމާތު އެނގި ދިއުމަކީ ހަމަ އަޅުމެން ހަމަ އެ އުފާކުރާ ކަމެއް. ޝުކުރިއްޔާ އިނގޭތަ މައުވާ. އޯކޭ. އާދެ، މިވަގުތު އަޅުގަނޑު މި ކުރިންވެސް ފާހަގަކުރި ގޮތަށް މި ފަން ޒޯންގެ ތެރޭގަ މި ކުދިން ހަމަ މި އާއިލާއާ އެކުގަ ބޮޑަށް އާއިލީ ހަވީރެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެން ދަނީ. ދެން ކުރިންވެސް ހަސީން ފާހަގަކުރި ގޮތަށް ހަމައެކަނި މި ތަނެއް ނޫން އިނގޭތޯ، މި ބޮޑު ސަރަހައްދުގަ އެކި ހަރަކާތްތައް މިވަގުތު ކުރިއަށް ދާ އިރުގަ ހަމަ މި ހިޔާ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަކަށް ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުންނާ އަދި މި ގިނަ ބޭފުޅުން އާއިލާތަކާ އެކީގަ މިތަނުން ހަރަކާތްތެރިވަމުން ދާ. ކޮބާ އެއްކުއްޖަކު ހަމަ ވަރަށް މީރުކޮށް އައިސްކްރީމް މިކަނީ. މީ ކޮން ނަމެއް ކިޔާ ކުއްޖެއް؟ ޔަލާ. ކޮބާ މި ކިތައްވަނަ މިނިވަން ދުވަސް މި ފާހަގަކުރަނީ؟ 60ތަ 61ތަ؟ 60. 61 ވަނަ މިނިވަން ދުވަސް އިނގޭ މި ފާހަގަކުރަމުން މި ދަނީ. ދެން މިތަނަށް އައިއިރުގަ އެންމެ ކުޅެލާ ހިތްވާ ކުޅިވަރަކަށް ފާހަގަކުރަނީ ކޮން ކުޅިވަރެއް؟ ޓްރެމްޕޮލީން. މިހާރު އޭގެ ބައިވެރިވެއްޖެންތަ؟ އާ. އޯކޭ، ވަރަށް ބަރާބަރު އިނގޭ. މިވަގުތު އަދި އިތުރު ކުއްޖެއް ވަރަށް ލޯބި ލޯބި ކުއްޖެއް މިތާ ހަސީނާއެކު މަޑުކޮށްލާގެން މި ކޮބާ 61 ވަނަ މިނިވަން ދުވަސް ފާހަގަކުރަމުން މި ދަނީ. ދާއިރުގަ މިތަނުން އެންމެ އުފާވީ ކޮން ކަމަކާ؟ މިތާ ހުރި ބައުންސީ ކާސަލުން. ކޮން ކުއްޖަކާ އެކީގަ އެތަނުގަ ހަރަކާތްތެރިވީ؟ އަޅުގަނޑުގެ ދޮންތިއާ އެކު މަންމަ. ކޮބާ މާދަމާވެސް ހަރަކާތްތައް އެބަ ދޭ ކުރިއަށް. މިތަނަށް އަންނާނެތަ މާދަމާ؟ ހީވަނީ އަންނާނެހެން. ކީއްވެ ހީވަނީ؟ އަމިއްލަ ނާދެވޭތީ؟ އޯކޭ، އަދި މާދަމާ އަދި ތަފާތު އެކި ހަރަކާތްތަކާ އެކުގަ އަދި މި ނޫނަސް އިތުރު ހަރަކާތްތައް މިތަނުގަ ކުރިއަށް ދާނެ އިނގޭ. ބޭބެ އުއްމީދު ކުރަން އަންނާނެ ކަމަށް. ޝުކުރިއްޔާ އިނގޭ. އަދި މީ އިނގޭތޯ މި ބައިވަރު ކަންތައްތަކެއް ދެން ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެންނަށް މިތަނުގަ ހިނގާ ހުރިހާ ހަރަކާތްތަކެއް ތިބޭފުޅުންނާ ހަމަޔަކަށް މި ގެނެސް ނުދެވޭނެ. ނަމަވެސް މައިގަނޑު ގޮތެއްގަ މިތަނުގަ ހިނގާ ހަރަކާތްތައް ތިބޭފުޅުންނާ މި ގެނެސްދިނީ. ދެން މި ނޫނަސް އަނެއްކާވެސް އަޅުމެން ހަމަ މި މަސައްކަތް ކުރަނީ އިތުރު ބޭބޭފުޅުންނާ ވާހަކަ ދައްކާގެން މި ދުވަހުގެ ހަރަކާތްތަކުގެ. ދެން މިތަނުން މި އިތުރު ބޭފުޅަކާ ވާހަކަ ދައްކާލަން. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. ކޮބާ އަޅުގަނޑުމެން މި ދައްކަނީ 61 ވަނަ މިނިވަން ދުވަހުގެ ވާހަކަ. ވާހަކަ ދައްކާ ކޮބާތޯ މި ދުވަހުގަ މި ހާއްސަވާ ކަންކަމަކީ؟ މައްސަލަ ނެތް އިނގޭތޯ. މި އާއިލާއާ އެކުގަތޯ ތި އުޅުއްވަނީ މިތަނުގަ؟ ފެމިލީ ގޮވާ މި އުޅެނީ، ކުދިވެރިން ގޮވާ. ދެން ވަރަށް މަޖާ މާހައުލެއް މި. ދެން ވަރަށް ހިތްހަމަޖެހޭ މާހައުލެއް އަޅުމެން އެ ކުދިންނަށް މި ކަހަލަ މާހައުލެއް ހޯދާ ދިނީތީ މި. އަދި އަޅުމެން ވެސް މި އުއްމީދު ކުރަނީ ހަމަ އަޅުމެންގެ ތެރެއިން ކޮންމެ މީހަކަށް ވެސް ލިބޭ އުފަލަކީ އޭގަ އަނެކަކު ވެސް ބައިވެރިވާން ޖެހޭ ކަމެއް. ދެން އާއިލާއާ އެކުގަ މިތާގަ މި ހަރަކާތްތައް ކުރިއަށް ދަނީ ކޮބާ؟ މާދަމާގެ ޝެޑިއުލް އޮތީ ކިހިނެއް؟ މާދަމާ ވެސް މި ހަރަކާތްތައް ކުރިއަށް އެބަދޭ. އަޅުމެން މި އަތޮޅު ތެރޭގަ ތިބެ ހިދުމަތް ހޯދަން ވެގެން މާލެ އައިސްގެން މި ޗުއްޓީވީމަ. މާދަމާ އޮތީ ބޮޑަށް ހަމަ ޝޮޕިންގެ ބައިތައް. މާދަމާ ޝޮޕިން ކޮށްފަ އަނެއް ދުވަހު ފުރަންވީ. ދެން އަނެއް މި ރަށްފުށުން އައިމަ އަހާލާ ހިތްވޭ، ރަށްފުށާ މާލެއާ މިނިވަން ދުވަސް ފާހަގަކުރުމުގެ ތަފާތުކަމަކަށް ތިބޭފުޅުންނަށް ފާހަގަކުރެވެނީ ކޮން ކަންތައްތަކެއްތޯ؟ އެ މާލޭގަ ދެން ވަރަށް ބައިވަރު މި އޮޕްޝަންތައް އޮވޭ ދޯ، ވަރަށް ބައިވަރު. ދެން މިސާލު މިކަހަލަ ތަންތަނާ މި ބޮޑު ޕާކާ މިކަހަލަ ކަންކަން ރާއްޖޭގަ ވަރަށް މަދު. އަޅުމެންނަށް އޮންނަނީ ތަފާތު އެހެން ކަހަލަ ކަންތައްތަކެއް. އަޅުމެން ރަށްރަށުގަ މިނިވަން ދުވަހުގަ އަޅުމެން ޕިކުނިކު ދިޔުން، ފެމިލީއާއެކު ވަގުތު ހޭދަކޮށްލުން، އެކަހަލަ ކަންތައްތައް އަޅުމެން ރަށްރަށު ބޮޑަށް އޮންނަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނާ އެކު ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ. ދެން މި އެކި ހަރަކާތްތަކުގެ މި ވާހަކަތައް ދައްކާ އިރުގަ މިރޭ ކުރިން ހަސީން ފާހަގަކުރި މިރޭ ހަބޭސް ބޮޑުބެރު ގުރޫޕްގެ ފަރި ހަރަކާތްތަކެއް ސެންޓްރަލް ޕާކުގަ ކުރިއަށް ދާނެ. ހަމަ މިރޭގެ މި ބޮޑުބެރު ހަރަކާތާ އެއްކޮށް އަދި މިތަނުގަ ހިނގާ އިތުރު ހަރަކާތްތަކަށް ތި ހުރިހާ ބޭފުޅުންނަށް ދައުވަތު ދެމުން އަނެއްކާވެސް އަޅުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ ހަސީން. އެހެންވީމަ މި އަހަރުމެން މި ކުރިއަށް ގެންދާ މަޖާ ކުއިޒް، މަޖާ ކުއިޒޭ ކިޔަމަ، މިނިވަން މަޖާ ކުއިޒް ދޯ؟ އެހެންވީމަ މި މިނިވަން ދިވެހިރާއްޖެ އަހަރުމެން މި އަހަރެމެންގެ ފަހުރެއް ގޮތަށް އަހަރެމެން މި ފާހަގަކުރަނީ، މި ފާހަގަވާ ކޮންމެ އެކައްޗަކީ އަހަރެމެންގެ ދިދަ ދޯ؟ އެހެމަ ދިދަތައް، ދިދާގެ އަހަރެމެން ދިދައިން ރަމްޒުކޮށްދޭ ކަންކަން އަހަރެމެން ހިނގާބަ ކިޔާލަމާ. މިހާރު އަސްލު ހަގީގީ ސުވާލުތައް ނިމުނީ އިނގޭ. މީ ބޯނަސް ބައި އިނގޭ. އޯކޭ، އޯކޭ. ބޯނަސް ބައި ކުރިއަށް ގެންދާ. އެހެންވީމަ ފުރަތަމަ ރަތްކުލައިން ރަމްޒުކޮށްދެނީ ކޮންކަމެއް؟ ޝަހީދުންގެ ލޭ. ތެދެއް؟ ޔަގީންތަ؟ އެއީ ދިވެހި ގައުމުގަ ތިބޭ މި ހުރިހާ އެންމެންނަކީ ވެސް ލެޔާ ފުރާނައިން ގުރުބާންވާން ތިބޭ ބައެއްކަން ދޯ؟ ޝަހީދުންގެ ލޭ އަސްލު ދޯ؟ ރަނގަޅު. ދެން ފެހިކުލަ މިކޮޅު. ފެހިކުލަ މިނިވަންކަމާ އަހަރުމެންގެ މި ގައުމަކީ މިނިވަން ގައުމެއްކަން. ވަރަށް ރަނގަޅު. މިނިވަންކަން ދޯ؟ އަމާންކަން. ދެން އޮތީ ބާކީ ކިތައް ކުލަ އިންނަނީ ދިދާގަ؟ ތިން ކުލަ. ތިން ކުލަ. ޔަގީން؟ ހަތަރު ކުލަ އޮންނާނެ ދޯ؟ ހަތަރު ކުލަ. ތިން ކުލަ އޮންނަނީ. ދެން ބާކީ އިނީ ކޮން ކުލައެއް؟ ހުދު ކުލަ. ބާކީ މިއޮތީ ހުދު ކުލަ. ހުދު ކުލަ. އިސްލާމް ދީން. ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއްކަން. ވަރަށް ހުޝިޔާރު. އާހިލް ހަމަ ތައްޔާރަށް. އާހިލް މިހާރު ވާގޮތަކީ އިނގޭ ސުވާލެއް ކޮށްފިޔާ މިސް ނީންނާނެ އެހެން މީހަކަށް ސުވާލު ޖަވާބު ދޭ އެއްވެސް ފުރުސަތެއް. މިހާރު ކާއެއްޗީގެ ވާހަކަ އަހަފިޔާ އަންނަނީ އެހެންވެގެން. އެއީ އަސްލު ވާގޮތަކީ. އެ މިނިވަންކަމާ ގުޅޭ ކަމެއް ދޯ އެއީ. އެކަން ވަރަށް ރަނގަޅު މިސް ހަމަ. އެހެންމަ ހިނގާ ކުޑަ ވަގުތުކޮޅަކަށް މެދުކަނޑާލަމާ. މިނިވަން ދުވަހުގެ ޕްރޮގްރާމްތައް ސްޕޮންސަރ ކުރީ، ޓައިޓަލް ސްޕޮންސަރ ފަލްކާ، މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، ރޭޑިއަންޓް ހީޓް، ކޯ ސްޕޮންސަރ ވައިޓަލް ކެއާ. BHM Traders. މަ ބޭނުންވާ އެއްޗެއް ގަނެދީބަލަ. އެ ކޯންޗެއްތަ؟ އައިޝާމެން ގޭގަ ވެސް އެބައިނޭ އޭގެ އެއްޗެއް. ކެންޓް ވޯޓަ ޕިއުރިފަޔަރ. އޭގެ އެއްޗެއް މަށަށް ގެނެސްދީބަލަ. އޭރަށް މަ އުފާވާނެ. ކޮންތާކުތަ ހުރީ؟ އޭނީނު ރޭޑިއަންޓް ހީޓް އަލިކިލެގެފާނު މަގުގަ. މުތައް މިހިރީ ކެންޓްގެ ވޯޓަ ޕިއުރިފަޔަރ. ކެންޓް ކޮލިޓީ ވާނެ އެއް އަހަރުގެ ވޮރެންޓީ ވެސް ލިބޭ. އަދި ބުނިތާކަށް ޑެލިވަރީ ކޮށްފަ ފްރީ އިންސްޓޮލޭޝަން ވެސް ލިބޭ. އާދަ 13 ވާނެ އެއްޗެއް ފޮނުވަން އެހެންވެއްޖެއްޔާ. ޔަގީނެއްނު. އެހެންވެ ގޭގަ ހަރުކޮށްލަދޭން ވާނެ. BHM Traders. ކޮބާ އަނެއްކާވެސް ތައްޔާރުތަ ތިތިބީ؟ ކޮން ކަމަކަށް މިހާ ތައްޔާރުވެގެން ތިތިބީ؟ އާހިލް؟ މި ހުރީ ކާން ތައްޔާރު. މިހާރު ދެން މި މިސް ބުނިންތަ ދޯ ބޯނަސް ސުވާލުތަކެއް ކުރީ ދެންމެ ދޯ؟ އަދިވެސް އެބަހުއްޓޭ އިނގޭ ބޯނަސް ސުވާލު. އަހަރުމެންގެ މި ދިވެހި ބަސް އިނގޭ މި އެހެން އަހަރުމެން ރާއްޖޭން ބޭރަށް ގޮއްސަ ވެސް މިހިން އުޅޭއިރުގަ މި އަހަރުމެންނަކީ ދިވެހިންކަން އަންގާދޭ އެންމެ ބޮޑު އެއްޗަކީ އަހަރުމެން ވާހަކަ ދައްކާ ބަސްތާ ދޯ؟ އެހެންމަ ކުރިން ވެސް އަހަރުމެން އެއްފަހަރު ދިވެހި ބަހާ ބެހޭ ގޮތުން ވަރަށް ގިނަ ވާހަކަ ދައްކާފި. ދެން އޮތް ސުވާލަކީ، ލިސްޓު ކޮށްދޭންވީ މިހާރު އިނގޭ ދިވެހި ރާއްޖޭގަ ކުރީ ޒަމާނުގެ އަދި މިހާރު ވެސް ކުރާ މަސައްކަތްތައް، ދިވެހިން ދިވެހިންގެ ގޮތުގަ އަބަދުވެސް ކުރާ މަސައްކަތްތަކެއް، ދިވެހިންނޭ އެއީ ދިވެހިން އެކަނި ކުރާ މަސައްކަތެކޭ ބުނެވޭ ކަހަލަ މަސައްކަތްތަކެއް އެބަ. މަސްވެރިކަން. ލިޔެލާ ޖަހުން. މަސްވެރިކަން. މަސްވެރިކަން. ދެން ކޮން ކަމެއް؟ ދަނޑުވެރިކަން. މިކޮޅު. މިހާރު މި ހުރިހާ މި ޖަވާބެއް މިދެނީ މިކޮޅަށް. އޮޑި ދޯނި ފަހަރު ގިނަ ބަނުން. ޕޮއިންޓް ލިބެނީ. އޮޑި ދޯނި ފަހަރު ބަނުން. އެ ގޮތަށް އެހެން ތަނެއްގަ ނުބަން. ދެން ކުރީގަ، ކުރީ ޒަމާނުގަ އަސްލު އެކަ މި އެ ދޯނި މި ބުނި އެހެލާ ގޮތްވެސް އެކަލަ އަސްލު ވަރަށް ޝައުގުވެރި ގޮތެއް ދޯ. އެހެންވީމަ، ދެކުނިންތަ އެގޮތަށް އެހެލާތަން، ދޯނި އެހެލާ ގޮތް މި ކުދިން؟ ވީޑިއޯ ފެނުނު. ވީޑިއޯ. ދެން އެއްވެސް ގައުމެއްގަ ނުކައްކޭ ރިހާކުރު ވެސް. ރިހާކުރު އާގޮތް އިނގޭތަ؟ މި ރިހާކުރު އަސްލު އުފެދުނު ގޮތް އިނގޭތަ؟ މިހާރު އެގޮތަށް ވެސް އަޑު އިވޭ ދޯ. އެގޮތަކަށް މީހަކަށް މި ނިދުނީއޭ ދޯ، ގަރުދިޔަ ތެއްޔަށް އޮދާފަ. ދެން ގޮސް ހޭލާން އާއިރުގަ މިހިރީ ރިހާކުރު ހެދިފަ. ވަރަށް މިހިރީ ހަމަ ރަހަ ބަލާލިއިރުގަ ދޯ. އެހެން އެގޮތަށް ކަމަށް ވަނީ ރިހާކުރު އުފެދޭ. އެ ހަމަ ތެދެއްބާ؟ ވެދާނެ. ރަނގަޅު މި އިންޓްރެސްޓިން ސްޓޯރީ ދޯ، ކުޑަކޮށް ޝައުގުވެރި ކަމުން ވާހަކަ ދޯ. ދެން ރުކުޑާގަ ބޭނުން. ރުކުޑާ. އެހެންވީމަ އަހަރެމެން އެބަ ޖެހޭ ދޯ އަސްލުގަ މި އަހަރެމެންގެ މި އަމިއްލަ ވަންތަކަން އަހަރެމެންގެ ދަރިންގެ ދަރިންނަށް ދާންދެކަށް އަސްލު ދެމެހެއްޓޭތޯ މަސައްކަތް ކުރަން. އެހެންނު؟ އެހެންމަ ދެން މިސް ކޮންމެ ޕްރެޒެންޓަރަކަށް ވެސް ކޮންމެ ގްރޫޕަކުން ވެސް ފުރުސަތު ދޭނެ ފަހަރަށް މި ޕްރެޒެންޓަރިންގެ ކިޔާދޭންވީ މި ބަލަން ތިބި މީހުންނަށް، ބަލަން ތިބި ކުދިންނަށް މިނިވަންކަމާ ގުޅޭ ގޮތުން ދެން ކުރިން ވެސް ކިޔާދީފަ ވަރަށް ބައެއް ޝުއޫރުތައް. އެހެންވީމަ މި މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ އަހަރެމެންނަށް ކުރެވިދާނެ ކަންކަމާ ގުޅުވައިގެން ވާހަކަތަކެއް ކިޔާދޭން އެ ޕްރެޒެންޓަރގެ ޝުއޫރު. ފުރަތަމަ މިކޮޅު ފަށާ. މިކޮޅުން ފަށާނީ. ފަށާ. މިހާރު މި އަހަރެމެންގެ ދިވެހި ބަސް އެ ގޮތުގަ ދެމެހެއްޓުން، ދިވެހި ބަހުން ވާހަކަ ދެއްކުން، ވީހާވެސް ބޮޑަށް މިކްސް ނުކޮށް. އެހެން އިނގިރޭސި ބަހުން ވާހަކަ ދައްކަންވީ. އެހެންނަމަވެސް ދިވެހި ބަހުން ވާހަކަ ދެއްކުން އަހަރެމެން އެކަކު. ދެން ވަރަށް މި މުއްސަނދި ބަހުރުވައެއްތާ. އެހެން އެބައެއްގެ ބަހުރުވައިން ވާހަކަ ދެއްކުމަކީ ވެސް ދިވެހި ވަންތަކަން. މަސްހުނި ނުކޮށް ދޯ؟ ދިވެހި ވަންތަކަން ހަމަ އިތުރުކޮށްދޭ ކަމެއް. އެހެން. ދެން ވީހާވެސް ބޮޑަށް މި ދިވެހި އެކަކު އަނެކަކަށް އެކުވެރިކޮށް އަޅުމެންގެ މުހިއްމު ދުވަސްތައް ފާހަގަކުރުން. އެވެސް ވަރަށް ބޮޑަށް މި ދިވެހި ވަންތަކަން އާލާވެ. މިސާލަކަށް އީދު. އެއްގެން ގޮސް އަނެއްގެން ކާލާ. އެހެން. އޭގެން ވެސް ދައްކުވާދޭ ދޯ އަހަރެމެން މިނިވަންކަން. ކޮބާ އަޒްމީން؟ އާނެ، ހަމަ ފަރިޔާޒް އެ ފާހަގަކުރި ޕޮއިންޓް ހަމަ މި ދިވެހި ބަހުން ވާހަކަ ދެއްކުން މި ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލާ. މިސާލަކަށް ރާއްޖޭން ބޭރުގަ އުޅޭއިރުވެސް ގޭގަ އުޅޭއިރުވެސް ދިވެހިން ވާހަކަ ދައްކަން ޖެހޭނެ. އެހެންނަމަ މިހާރު ދެން މި އަޅުމެންގެ މުޖުތަމަޢުގަ މި ކުރާ ބައެއް މަސައްކަތުގެ ގޮތުން އިނގިރޭސި ބަހުން ވާހަކަ ދައްކަން ޖެހުމަކީ އެއީ ދެން އޮތް ކަމެއް. އެހެންމަ އެކަމަށް ތައްޔާރުވުމުގެ ގޮތުން އިނގިރޭސި ބަސް ދަސްކުރުމާ އިނގިރޭސި ބަހުން ވާހަކަ ދެއްކުމަކީ މައްސަލައެއް ނޫން. އެހެންނަމަވެސް އަޅުމެންގެ ދިވެހި ބަސް އެގޮތުން ކުރިއަށްދާން ބަލާއިރު ވަރަށް މުހިއްމު. ބުނެވޭ ގޮތުގަ އެއްކަލަ އެމީހެއްގެ މާދަރީ ބަހަކަށް މޮޅުވި ވަރަކަށް ދެން ހުރިހާ ބަހަކަށް ވެސް ހަމަ މޮޅުވެގެން އެ ކުއްޖަކު ދާނެ ދޯ؟ ދެން ހަމަ އޭގެ އިތުރުން އެއްކަމެއް ހަމަ އަޒްމީން ހަމަ ހިތަށް އަރަނީ ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެންމެ މި ދިވެހި ވަންތަކަމާ ނުވަތަ ދިވެހިން ކުރާ މަސައްކަތްތަކުގެ ވާހަކަ ހަމަ ފާހަގަކޮށްލީމަ، ވަރަށް ގިނަ ކަންކަން އެބަހުރި މިހާރުގެ މި ޒަމާނު ކުދިން މީ ދިވެހިން އެކަނި ކުރާ ކަމެކޭ. މިސާލަކަށް ލިޔެލާ ޖެހުން ކަހަލަ ކަންކަން ވިޔަސް ހަމަ މި ތުނޑުކުނާ ވިޔުން ކަހަލަ ކަންކަން ވިޔަސް އެއީ އާއްމު ގޮތެއްގަ ދިވެހި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ނޫނީ ދިވެހި ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ ނުކުރާ ކަންކަން. އެހެންމަ އެކަންކަމަކީ ކޮބައިކަމާ އެކަންކަން ކުރާ ގޮތްތަކާ އެއްޗެއް ދެން މި އާލާކުރުން ހުރިހާ އެންމެންނަށް އެކަން ދަސްކޮށްގެން އެކަމުން މި އާމްދަނީ ހޯދުން ނުވަތަ މި ދިރިއުޅުމުގެ މަސައްކަތެއް ގޮތުގަ އެކަން ނުކުރެވުނު ކަމުގަ ވެސް އެކަމާ ގުޅޭ މައުލޫމާތު ހޯދާ ބެހެއްޓުމަކީ އެހެން މީހުންނަށް ވެސް އެކަމުގެ މައުލޫމާތު ހިއްސާ ކުރެވުނު ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. ދެން މިކޮޅު؟ އަސްލު ޒަލަފް އަނެއް ސްކޫލްގަ ކިޔަވާ ކުއްޖެއްގެ ނަޒަރުން ވިސްނާއިރު، އަސްލު ވަރަށް ބޮޑު މައްސަލައެއް އެއީ މިފަހަރު ދިވެހި ކިޔަވަން ބޭނުން ނުވުން. ޒަލަފް ހީވާ ގޮތުން އަސްލު ދިވެހި މާއްދާގަ އަދަބިއްޔާތުގެ ބައިވެސް ހިމަނައިފިއްޔާ އަސްލު މާ ބޮޑަށް ވެސް ކިޔަވާ ހިތްވާނެ. އަސްލު މިހާރު ހަމައެކަނި މަޒްމޫނު އެއްޗެހި ލިޔެ ދޭ ހަދަންޏާ އަސްލު ވަރަށް ފޫހިވޭ ބައެއް ފަހަރު ވެސް އިނގޭ. އެކަމް އަސްލު އަދަބިއްޔާތުގެ މިސާލަކަށް އަނެއް ޅެން، އަނެއް ހެދުމާ، ރައިވަރު މާނަކުރުމާ، އެކަހަލަ ކަންކަން ކުރަންޏާ ޒަލަފް އަސްލު ވަރަށް ބޮޑަށް ހިމަނަންވީ ބޮޑަށް ވެސް ކިޔަވާ ހިތްވާނެ. ދެން އާހިލް؟ ކުޑަކުއްޖެއްގެ ހައިސިއްޔަތުން އަސްލު ދިވެހި ބަސް ބޮޑަށް ދަސްކޮށް ކިޔަވާ، އަދި އޭތި ފެތުރުން، އަދި އެ ބަސް ބޭނުންކޮށްގެން ވާހަކަ ދައްކާ، އެ ބަހަށް ލޯބިވެ، އަދި ޒަލަފް ބުނިހެން އެ ބަސް ހަމަ ކިޔަވާ ހިތްވުން ދޯ އަސްލު އެންމެ ބޮޑު ކަމަކަށް ވެގެން ދަނީ. ބައެއްކުދިން ހަމަ ވަރަށް ކިޔަވާ ހިތް ނުވާނެ. އެއީ އަސްލު ވަރަށް ބޮޑު މައްސަލައެއް. އެހެންމަ އާހިލް ވާނެ މި ކްލާހުގަ ވެސް މިސާލަކަށް މާ ގިނަ ކުދިން އަބަދު އިނގިރޭސިން ވާހަކަ ދައްކާ ކަމަށް ވަންޏާމުން މި އެކުދިންނަށް ނަސޭހަތް ދީގެން އާހިލް އެ ގޮތް ބަދަލުކޮށްލަން މަސައްކަތް ކުރަން އިނގޭ. އެވެސް ކުރެވިދާނެ ކަމެއް ދޯ؟ މި ހުށައެޅުންތެރިއެއްގެ ހައިސިއްޔަތުން މިހާރު އާހިލްއަކީ އަދި މިތާ މިތިބި މި އެކި ކަހަލަ މައުލޫމާތުތައް ގެނެސްދޭ އެކި ކަހަލަ ޕްރޮގްރާމްތައް ހުށައަޅާ ހުށައެޅުންތެރި. އެހެންނު؟ އެހެންވީމަ އަހަރުމެންނަށް ކުރެވިދާނެ ކަމެއް އެއީ ދޯ؟ އަނެއް މި ހުށައެޅުންތެރިންގެ ހައިސިއްޔަތުން ވެސް ހަމަ މި ދިވެހި ބަހާ އަހަރުމެންގެ މިނިވަންކަމާ މި ހުރިހާ ކަމަކާ ބެހޭ ގޮތުން ހަމަ ކުދިންނަށް އެހެން މީހުންނަށް މައުލޫމާތުތައް ފޯރުކޮށްދީ މިކަންކަން ދެމެހެއްޓުމަށް މަސައްކަތް ކުރުން. އެހެންނު؟ އެހެންވީމަ މި ވަރަށް މި ދެ ޓީމަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. މި ޕްރޮގްރާމަށް އައިސް ތިހާ ފޯރި ގަދަކޮށް މި ވާދަކޮށް ކޮން ޓީމެއް މޮޅުވި؟ ދެ ޓީމު ދޯ؟ ދެ ޓީމު، މިހާރު އަނެއް އަސްލު ދެ ޓީމު އަނެއްހެން ބުނަންޏާ މޮޅުވި. އެކަމް ބޯނަސް ރައުންޑުގަ، ބޯނަސް ރައުންޑުގަ އާހިލް ވަރަށް ފުރިހަމަޔަށް ވަރަށް ހުޝިޔާރުކަމާއެކު ޖަވާބު ދިނީމަ އެހެންވީމަ މޮޅު މިވީ ކޮން ޓީމެއް؟ މިނިވަން އެއްވަނަ ޓީމް. ވަރަށް މޮޅު، ވަރަށް މޮޅު އިނގޭ. އެހެންވީމަ މި ވަރަށް އުފާވެއްޖެ މި ބެލުންތެރިން ވެސް ހަމަ މި ތި ހުރިހާ ކުދިން ވެސް މި ޕްރޮގްރާމްގަ މި ތި ދެއްވި އެއްބާރުލުމަށް އަދި މި ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމަ ނިންމާލާނަން. އަދި ނިންމާލުން ކުރިން ހަނދާން ކޮށްލަދެން ކާނިވަލުގެ ވާހަކަ. ސެންޓްރަލް ޕާކްގަ ކުރިއަށްދާ ކާނިވަލަށް މިސް ވެސް މިދަނީ ދާން. އަދި މި ހުށަހެޅުންތެރިންގެ ތެރެއިން އާހިލް ވެސް ހުރީ ވަރަށް ތައްޔާރަށް. އެތާގަ ހުރި ފުޑް، މި ކެއުމަށް ހުރީ ކޯއްޗެއްތޯ ބަލާލަން ދާން. އެހެންވީމަ ނިންމާލާނަން. ވަރަށް އުފާވެރި އަދި އަދިވެސް އެއްފަހަރު މިނިވަން ދުވަހުގެ މި ހެޔޮއެދުންތައް ތަހުނިޔާ އަދި މި ބެލުންތެރިންނަށް އަރިސްކުރަމުން ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.